އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީއާ ދެކުދިން ގުޅިގެން، ދެބައިމީހުން ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް ހަމަ ތިޔަ ކުދިންނަށްޓަކާ. އެއީ ތިޔަ ކުދިންނަށް ހުރިހާ ކުދިންނަށް މިހާރު ކޮންމެސް ވަރަކަށް އެނގިފަ އޮންނާނެ އިއްޔެއަކީ ނުވަތަ ފާއިތުވީ ރާއްޖެ އިސްލާމް ވީ ދުވަސް. އެހެންމަ މިއަދުގެ ޕްރޮގްރާމް ނުވަތަ މި ޚާއްޞަ މި ކޮށްލަނީ އެ މައުޟޫޢަށް ނުވަތަ އެ ދުވަހާ ބެހޭ ގޮތުން. އެހެންމަ ފަހަރެއްގަ ތިޔާގެ ކުދިންނަށް، ތިޔާގެ ކުދިން ބައެއް ކުދިންނަށް މައުލޫމާތު ލިބިފަ ހުރެދާނެ. މި އިސްލާމް ވީ ދުވަހާ ބެހޭ ގޮތުން ނުވަތަ ކުރީގަ ރާއްޖޭ ކުދިން އުޅުނު ގޮތުން ކިހިނެއްތޯ ނަމާދު ކުރީ، އެ ކުދިން ކިހިނެއްތޯ އުޅެނީ، މިކަމާ ބައިވަރު ބައިވަރު މިކަހަލަ ވާހަކަތަކެއް މިއަދު ޕްރޮގްރާމްގަ އަންނާނެ. ތިކުދިން ވެސް ވަރަށް ބޮޑަށް ތައްޔާރުވާން ވާނެ މިއަދުގެ ޕްރޮގްރާމްގަ މި ވާހަކަތަކާ އެކީގަ ރަމީޒްބެ އެކީގަ ކުރިއަށް ދާން. ދެން މިއަދު އަދި އެބަ މި ޕްރޮގްރާމްގަ ވަރަށް ވަރަށް ޚާއްޞަ އެއްކަމެއް. އެއީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މި އިސްލާމިކް ކުރެހުމުގެ މުބާރާތެއް ކުރިއަށް ގެންދިޔައިނު ދޯ؟ އޭގެ ނަތީޖާ ފާޅުކުރުން މި ޕްރޮގްރާމްގަ ކުރިއަށް ދާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެލަން ވާނެ. މިއަދުގެ މި ޕްރޮގްރާމްގަ ރަމީޒްބެ ކުދިންނަށް ގުޅާނަން، ގުޅައިގެން ހަމަ ކުރީގަ ކުރިއަށް ގެންދާ ގޮތަށް ކުރިއަށް ގެންދެވޭނެ. އެކަމަކު މިއަދު ރަމީޒްބެ ހަމަ ބޮޑަށް ވާހަކަ ދައްކާނީ ރާއްޖެ އިސްލާމް ވީމާ ބެހޭ ގޮތުން، އެކަމާ ބެހޭ ގޮތުން ކުދިންނަށް ލިބިފަހުރީ ކޮން މައުލޫމާތެއްތޯ، އެ ވާހަކަ ބުނީމަ އެނގޭތޯ، އެހެން ބުނީމަ ކީކޭތޯ ހިތަށް އަރަނީ، މިހެން ގޮސް ބައިވަރު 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 ވާހަކަ މިއަދު ރަމީޒްބެ އަހާނެ. މިއަދުގެ ޕްރޮގްރާމަށް ގުޅަން ރަމީޒްބެ ކުރި ވާނެ ވާހަކަ ދައްކާލާ، އެކި ގޮތްގޮތުން އިސްތިހާރު ކޮށްލާ ވާނެ ކުޑަކުޑަކޮށް. އެހެންމަ މާބޮޑަށް މިއަދު އިސްތިހާރު ނުކޮށް، މާ ގިނަ ގުޅާ ގޮތަށް މި ވާހަކަ ނުދެއްކީ، މިއަދުގެ ވަގުތު ކުޑަކުޑަކޮށް، ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ވީމަ އަދި މި މުބާރާތުގެ ނަތީޖާސް ފާޅުކުރަން ވާތީ ރަމީޒްބެ ހިތަށް އެރި ކުދިންނާސް ތަންކޮޅެއް އެހާ ގިނަ ވާހަކަ ނުދެއްކިދާނެ. އެހެންމަ ހުރިހާ ކުދިން ކައިރި އެ ވާހަކަ މި ބުނެދެނީ. ހުރިހާ ކުދިން ވެސް ވަރަށް ކުރުކޮށް، ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކާލަން ވާނެ. ރަމީޒްބެ މިއަދުގެ މައުޟޫޢަކަށް މިއޮތީ ތިޔަ ހުރިހާ ކުދިންނަސް މިހާރު މިއޮތީ ފެންނަން ވަރަށް ރީތިކޮށް، ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ތިކުދިންގެ، ކުޑަކުދިންގެ ޚާއްޞަ ޝޯއެއް. ބައެއް ދެން ތިކުދިން ބޭނުމިއްޔާމު ފަހަރެއްގަ އެކަމާ ބެހޭ ގޮތުން ކޮންމެސް ވާހަކައެއް ބުނެލެވިދާނެ، މާ ދެހެއް ވެސް ކިޔާލެވިދާނެ. ހަމަ ކުރީގެ އެކަ ރަމީޒްބެއަކީ ޕްރޮގްރާމް ގެންދާ ގޮތަށް އަބަދުވެސް ގެންދާނެ. މިއަދު މިހާރު މިއަނީ ރަމީޒްބެ ޕްރޮގްރާމް ފެށިއިރު ހިތަށް އެރީ އެހާވަރަކަށް ނުގުޅޭނެ ކުއްޖަކާ. އެކަމަކު މިހާރު އިރުކޮޅެއް ވެއްޖެ ކުއްޖަކާ ގުޅިފަ ހުންނަތާ. އެހެންވީމަ އަދި އެއްފަހަރު ރަމީޒްބެ މި ކުއްޖަކާ ވާހަކަ ދައްކާލުމުގެ ކުރީގަ ރަމީޒްބެ ބުނެލާނަން މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީއާ ދެބައި ގުޅިގެން ތިކުދިންނަށްޓަކާ ޚާއްޞަ ކުރެވިފަވާ ވަރަށް މުހިންމު ޕްރޮގްރާމެއް. އެހެންމަ އެ ދެކުދިންނަށް ރަމީޒްބެ ވާނެ އެ ދެ ފަރާތުގެ ހުރިހާ ފަރާތަކަށް ވެސް ހުރިހާ ކުދިންނަށް ވެސް ޝުކުރު ދަންނަވަން ދޯ. މިހެންމަ ފުރަތަމަ ރަމީޒްބެ ޕްރޮގްރާމް ކުރިއަށް ދާނީ ފުރަތަމަ ކުއްޖާ ވާހަކަ ދައްކާލާ. އަދި ނޭނގެ މިހިރީ ކޮން ކުއްޖަކާ ކަމެއް ގުޅިފަކާއި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަރްހަމް. އަރްހަމް. އާދަމް. ލައްބަ. އަރްހަމް މާލޭގަތަ ތިހިރީ؟ ލައްބަ، މާލޭގަ. މާލޭގަ މައްޗަންގޯޅި، މާފަންނު އެގޮތަށް ކޮން ތަނެއްގަ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. މި އަރްހަމްއަށް އެނގޭތަ މި ކުރީ ޒަމާނުގަ ވަރަށް ކުރީގަ ރާއްޖޭގަ އުޅުނު ކުދިން އުޅުނީ ކޮން ދީނަކަށްކަން؟ ބުދު ދީން. ބުދު ދީނަށް. ދެން އައްލާހުގެ ރަޙުމަތުން އެކުދިން ބަދަލުވީ ކޮން ދީނަކަށް؟ އިސްލާމް ދީން. އިސްލާމް ދީނަށް. އެހެންވީމަ ރަމީޒްބޭމެންގެ ކާބަފައިން ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން މިހިސާބަށް އަރްހަމްއަށާ ރަމީޒްބޭމެންނަށާ ހަމަޔަށް މިދީން މިއޮތީ ގެނެސްދީފަ ދޯ؟ ލައްބަ. އަރްހަމް ދެން އަޅެ ބުނެދީބަލަ، އަރްހަމްއަށް އިނގޭތަ މި ރާއްޖެ އިސްލާމްވީ ދުވަހު ރަމީޒްބޭމެން އެންމެ ބޮޑަށް އުފާކުރަން ޖެހޭނީ ކޮން ކަމަކަށް؟ އިސްލާމް ކަމުގެ ނިޢުމަތް އެ ހިދާޔަތް ރަމީޒްބޭމެންނަށް ލިބުނީމަ ދޯ؟ އެންމެ ބޮޑު ނިޢުމަތަކީ، އެންމެ ބޮޑު އުފާވެރި ކަމަކީ ރަމީޒްބޭމެންނަށް އިސްލާމް ކަމުގެ ނިޢުމަތް ލިބުނީމަ ދޯ؟ ހިދާޔަތް ލިބުނީމަ، މާޝާﷲ. ދެން ރަމީޒްބޭމެން އަބަދު އަބަދު ކުރަން ޖެހޭނީ ކޮން ކަމެއްކަން އިނގޭތަ؟ އަބަދު އަބަދު. އިސްލާމް ދީނުގެ، އިސްލާމް ދީނުން ކުރަންޖެހޭ ކަންކަމަށް. ބަރާބަރު. އިސްލާމް ދީނުގަ ކުރަންޖެހޭ ކަންތައްތައް ކުރަންޖެހޭ. ދެން އަބަދު އަބަދު ޖެހޭނެ އެކަމަށް ޝުކުރުވެރިވާން، ހިދާޔަތު މަތީގަ ހުރެވޭތޯ މަސައްކަތް ކުރަން ދޯ؟ ލައްބަ. އެހެންވެގެން ރަމީޒްބޭމެން ހުރިހާ ކުދިން ވެސް ނަމާދުގަ ކިޔަމެން، އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. ދޯ؟ ލައްބަ. އެހެން ކިޔާއިރު ހިތަށް އަރުވާލާތި. އައްލާހުއޭ މި އަޅުމެންނަށް ހިދާޔަތު ރީތި ތެދު މަގު، ރަނގަޅު ތެދު މަގު ދައްކަވާންދޭ ކިޔާފަ ދުޢާ މި ކުރަނީ ދޯ؟ ހިދާޔަތު މަތީގަ ދަމަހައްޓަވާތޯ ދޯ؟ ޞިރާޠަލް މުސްތަޤީމް، ސީދާވެގެންވާ ތެދު މަގު ދައްކަވާންދޭ ދޯ؟ އެހެން ހިތަށް އަރުވާލައްޗޭ ދިވެހިން ނަމަވެސް. އެ ކިޔާއިރު އޭރު ހީވާނެ ހަމަ ދިވެހިން ކިޔޭހެން އެކަމަ އަރަބިން ކިޔަސް. އިނގޭ؟ ލައްބަ. ދެން އަދި އެބަ ވަރަށް މުހިއްމު ވާހަކައެއް. އިނގޭ؟ ރަމީޒު މިއަދު އެހާ ގިނައެއް ނުކުރާނެ، ކުދިންނަކާ ތަންކޮޅެއް ގިނައިން ރަމީޒު ގުޅާލަން ބޭނުންވާނެ. އަދި މިއަދު އެބައޮތޭ އެއްކަލަ އިނާމު ދިނުމުގެ ބައިވެސް ދޯ؟ ލައްބަ. ކުރެހުމުގެ މުބާރާތް ދިޔަކަން އެނގުނުތަ؟ ކުރެހުމުގެ މުބާރާތް ނޭނގެ. ނޭނގެ ދޯ. ވަރަށް ކުރުކުރު ވަގުތުކޮޅެކޭ ލިބުނީ. އެކަމަކުވެސް ވަރަށް ގިނަ ކުދިން ވަރަށް ރީތި. މިހާރު ހަނދާން ނެތިފަ. އެހެންތަ؟ ވަރަށް ރީތި، ވަރަށް ލޯބި ލޯބި ކުރެހުންތަކެއް ވެސް ހުރީ ލިބިފަ. ރަމީޒްބެ މިއަދުގެ ޕްރޮގްރާމްގަ ދައްކާލާނަން އޭގެ އެންމެ ރީތި 10 ކުރެހުން، އަދި އޭގެ ތެރެއިން އެންމެ މޮޅު ފަސް ކުދިންނަށް އިނާމު ލިބޭނެ. އިނގޭ؟ އައިހަމް؟ ލައްބަ. އެހެން ރަމީޒްބެ މިގޮތަށް ވަކިވެލާނީތަ ނޫނީ އައިހަމްގެ ފަރާތުން ކޮންމެސް ހަދިޔާއެއް ލިބޭނީތަ؟ ހަދިޔާއެއް ލިބޭނެ. މާޝާﷲ. ކޮންކަހަލަ ހަދިޔާއެއް ލިބޭނެ؟ ކޭކު ކޮޅެއްތަ؟ ޤުރުއާން ކިޔަވާލަން. ޤުރުއާން ކިޔަވާލަން. އެހެން ވެއްޖެ އަދި މާ ރަނގަޅު. އޯކޭ. ވަރަށް ކުރުކޮށް ކިޔަވާލަންވާނެ އިނގޭ. ލައްބަ. ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. މާޝާﷲ. ވަރަށް ވަރަށް ރީތި ކިޔަވައިލި އިނގޭ. ކޮން ސްކޫލެއްގަ އުޅެނީ؟ އަރަބިއްޔާ. އަރަބިއްޔާގަ. އަރަބިއްޔާގަ އުޅޭ ކުދިން ވަރަށް މޮޅުވާނެ. އަރަބިއްޔާގެ ކޮން ގްރޭޑެއްގަ އުޅެނީ؟ ފަހެއް. ފަހެއްގަ އުޅެންޏާ އަޅެ ކޮންމެސް އެއްޗެއް ރަމީޒްބެ ކައިރި އަރަބިން އަހާލަބަ. ރަމީޒްބެ ފަހަރެއްގަ އިނގޭތޯ ބަލާލަން. ރަމީޒް ވަރަށް އަރަބި ދަސްކުރާ ހިތްވޭ އެހެންވެގެން. މީހަކާ ދިމާވާއިރު އެންމެ ފުރަތަމަ ބުނާނީ ކީކޭ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެން އޭގެ ޖަވާބުގަ ބުނާނީ؟ ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ދެން ވަބަރަކާތުހު. އޭނަގެ ނަން އަހާލަން ބޭނުންވިއްޔޯ. ދެން ކީކޭ ބުނާނީ؟ ما اسمك؟ މާޝާﷲ. އެހެންވީމަ ތިހިރީ ހަމަ ވަރަށް ރަނގަޅަށް ދަސްވެފަ އިނގޭ. ރަމީޒްބެ ކުރުކޮށްލާނަން މިވަގުތު އެހެން ކުއްޖަކާ ގުޅާލެވޭތޯ އިނގޭ. އެންމެ ރަނގަޅުތަ؟ އެހެންމަ ރަމީޒްބެ ކުރިން ބުނިހެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އިސްލާމް ކަމުގެ މި ހިދާޔަތް ރަމީޒްބެމެންނަށް މާ ކުރިންސުރެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމަ، އެކަމުގެ އުފާ ފާޅުކުރުމުގެ ގޮތުން ރަމީޒްބެ މި ޕްރޮގްރާމްވެސް މި ކުރިއަށް ގެންދަނީ. އަދި ޚާއްޞަކޮށް އެކަމަށް ޝުކުރުވެރިވާން ހަނދާންކޮށްދިނުމުގެ ގޮތުން. އިނގޭ؟ ހަނދާން ކުރައްޗޭ. ލައްބަ. މާޝާﷲ. އެހެން ރަމީޒްބެ ވަކިވެލާން މިގޮތަށް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީ ގުޅިގެން ކުރިއަށް ގެންދާ ކުޑަކުދިންނަށް ޚާއްޞަ ޕްރޮގްރާމެއް. ރާއްޖެ އިސްލާމްވީމާ ގުޅިގެން، އިސްލާމްވީ ދުވަހާ ގުޅިގެން ރަމީޒްބެ ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ ކުރިއަށް ގެންދާނީ ކުޑަކުދިންނަށް އެ ދުވަހާ ބެހޭ ގޮތުންނާ އަދި ކުރީ ޒަމާނުގަ ރަމީޒްބެމެންގެ މީހުން އުޅުނު ގޮތާ ނުވަތަ ދިވެހިންގެ އާދަކާދަތަކާ އިސްލާމްކަމާ، އޭރުގަ ހުރީ ކޮންކަހަލަ ދީނެއްކަމާ، މީހުންގެ ވައްޓަފާޅި ހުރީ ކިހިނެއްކަމާ، ކުދިން އުޅުނީ ކިހިނެއްކަމާ، މިކަހަލަ ކުޑަކުޑަ ވާހަކަތަކެއް ރަމީޒްބެ މިއަދު ޕްރޮގްރާމް ދައްކާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މިހާރުއްސުރެ ކުޑަކޮށް ރެޑީވެލަންވާނެ އޭގެ މައުލޫމާތު ހޯދާލަން. އެއީ ރަމީޒްބެ މިހާރު މި ޕްރޮގްރާމް ގެންދުމުގެ ވަރަށް ބޮޑު ބޭނުމެއް އެއީ މި ކަމުގެ މައުލޫމާތު މިހާރު ނުދައްކާ ހުރެއްޖިޔާމު ތާރީޚު ދިރާސާ ކުރާ މީހުންނަށް އެކަނި އެބަ އެނގޭނެ. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް އެނގެންވާނެ ކިހާ ބުރަ މަސައްކަތެއްކަން އެކުދިން ދީނަށްޓަކާ ކުރީ، ކިހާ ކޮންކޮން ކަމެއްކަން ކުރީ، ނަމާދު ކުރަން ހެދީ ކިހިނެއްތޯ، ކިހިނެއްތޯ ތަންތަން ހުރީ، މިކަހަލަ ހުރިހާ މައުލޫމާތުތަކެއް ރަމީޒްބެ މިކަހަލަ ޕްރޮގްރާމްގަ ދައްކަންވާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެލަންވާނެ. މީގެ މައުލޫމާތު ހުރި ގޮތަކަށް ހުރި ވަރަކަށް ހޯދައިގަންނަވާނެ. މަންމަ ކައިރީ، ބައްޕަ ކައިރީ، ހުރިހާ ކުދިން ކައިރީ ހޯދައި. އިނގޭ؟ ހީވަނީ އަނެއްކާސް ކުއްޖަކާ ގުޅިފައި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ގުޅިފަ ހުރި. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިސްމާއިލް ޒާއިން. އިސްމާއިލް. އިސްމާއިލް ކޮން ހިސާބަށް ގުޅެނީ މާލޭގަތަ؟ ހެންވޭރު. ހެންވޭރު. ހެންވޭރު، މާލޭ ހެންވޭރުގަ ދޯ؟ އެހެންވީމަ ކޮން ސްކޫލަކަށް ދަނީ؟ ޖަމާލުއްދީން. ޖަމާލުއްދީން. އެންމެ ފޭވަރިޓް ސަބްޖެކްޓަކީ ކޯޗެއް؟ އިންގްލިޝް. އިންގްލިޝް. އެހެންވީމަ އަޅެ ބުނެދީ ބަލާ ކުރީ ޒަމާނުގަ އިނގޭ އެއްވެސް ވަރަކަށް މައުލޫމާތު ލިބިފަ އޮބެއްތަ ކުރީ ޒަމާނުގެ ދިވެހިރާއްޖޭގެ ކުދިން ނުވަތަ ދިވެހި ކުދިން، ރަމީޒްބެ ގޮތަށް ދިވެހިން މި ވާހަކަ ދައްކާ ދިވެހި ކުދިން އަޅުކަން ކުރީ ކޮން ދީނަކަށްކަން؟ ބުދު ދީން. ބުދު ދީނަށް. ދެންމެގެސް ކުއްޖަކު ބުނެއްޖެ އެ ވާހަކަ ދޯ. ހުރިހާ ކުދިން މި މައުލޫމާތު ހޯދަންވާނެ އިނގޭ. ދެން ﷲގެ ރަޙްމަތުން އެކުދިންނަށް ހިދާޔަތް ލިބުނީ ކޮން ދީނަކަށް؟ އިސްލާމް ދީނަށް. އިސްލާމް ދީނަށް. ދެން ރަމީޒްބެމެންނަށް އިސްލާމް ދީނަށް ހިދާޔަތް ލިބުނީމަ އެންމެ ބޮޑަށް ރަމީޒްބެމެން ކުރަން ޖެހެނީ ކޮން ކަމެއް؟ އެކަމަށް ޝުކުރުވެރިވުން. މާޝާ ﷲ. އެކަމަށް ޝުކުރުވެރިވުން، އެކަމަށް އަބަދު އަބަދު ޖެހޭނެ ޝުކުރުވެރިވާން. އެ ކީއްވެގެންތަ؟ ވަރަށް ކުޑަކުޑަ ވާހަކަ ރަމީޒް ބުނަންތަ؟ ރޭގެސް ފޯރަމްގަ ރަމީޒްބެމެންނަށް މި އުސްތާޒުންތަކެއް ކިޔާދިން ވާހަކަ ރަމީޒްބެ އަޑުއެހި ރަމީޒްބެ ތެރެ ވަރަށް މުހިންމު އެއްތަންކޮޅެއް ކޮންމެސް އުސްތާޒަކު އެތަނުން ބުނެދިން އިނގޭ. އެ ބުނެދިން ވާހަކަޔަކީ މިތާ ވަށައިގެން އޮބެ ބައިވަރު އަނެއް ޖަޒީރާތައް ގައުމުތައް. އިންޑިއާ އޮބޭ، ޕާކިސްތާން އޮބޭ، ސްރީލަންކާ އޮބޭ، ބަންގްލަދޭޝް އޮބޭ، މިކަހަލަ ބައިވަރު ބައިވަރު މީހުން އުޅޭ ތަންތަނުގަ މިހެން އޮއްވާވެސް ވަރަށް މަދު މަދު ކުޑަ ކުޑަ ކުދިންކޮޅު މިހެން ޗުއްޕަރު ޗުއްޕަރު ކުދިންތަކެއް އުޅޭ ތަނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ކަމުގެ ނިޢުމަތް މި ދެއްވީ. އެއީ ކިހާ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމީޒުމެން ދެކެ ލޯބިވާތީ ދޯ؟ ލައްބަ. އެކަމަށްޓަކާ ޖެހޭނެ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން، ޝުކުރުވެރިވާން. އިނގޭ؟ ރަމީޒުބެ ކުރިން ބުނިހެން މިއަދުގެ ޕްރޮގްރާމުގަ އޮބޮއެ އެއްކަލަ މި ކުރެހުމުގެ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުސް. މިކަމާ ބެހޭ ވެސް މައުލޫމާތެއް ލިބުނުތަ؟ މުބާރާތެއް ކުރިއަށް ދިޔަކަން؟ ލައްބަ. ބައިވެރިވިންތަ؟ ބައިވެރިއެއް ނުވަން. ބައިވެރިއެއް ނުވަން ދޯ؟ އެކަމް ދެން ފަހަރަކުން ޖެހޭނެ އެކަހަލަ ކަންތައްތައް ބައިވެރިވޭތޯ ބަލަން. އިނގޭ؟ އޭރު މި އިސްލާމް ކަމުގެ ތެރޭގަ މިހެން އުޅޭ ހުރިހާ ކަމެއްގެ ތެރޭ ބައިވެރިވޭތޯ މަސައްކަތް ކުރަން ވާނެ. އިނގޭ؟ ހުރިހާ ކުދިންނަށް ހުރިހާ ކަމެއްގަ ހުރިހާ ވަރަކަށް ބައިވެރި ނުވެދާނެ. އެކި ކުދިން އެކި ކަންތަކުގަ އެކި މިންވަރަށް ބައިވެރިވާނެ ދޯ؟ އެހެންވީމާ ރަމީޒުބެ މިއަދު ޕްރޮގްރާމްގަ އޮންނާނެ އެކުދިންނަށް އިނާމު ދިނުމާ، ދެން އެކުދިންގެ ވާހަކަ ދެއްކުމާ، ގަދަ 10އެއް ހޮވުމާ، ގަދަ 5އެއް ހޮވުމާ، މި ހުރިހާ ވާހަކައެއް. އިނގޭ؟ އިސްމާއިލް. ލައްބަ. ދެންމެގަ ވަރަށް ރީތިކޮށް ކުއްޖަކު ގުރުއާން ކިޔަވާދިނޭ. އިސްމާއިލްގެ އޮބެއްތޭ ކަހަލަ ހަދިޔާއެއް؟ މަދަހައެއް ކިޔާދިނަސް އޯކޭ، ކާއެއް ކިޔާދިނަސް އޯކޭ. ގުރުއާން ކިޔަވާ. ގުރުއާން ކިޔަވާދޭން. މާޝާﷲ. ހިނގާ ކިޔަވާލަން ދޯ. ކިޔަވާ ރަމީޒު ވަރަށް އުފާވާނެ އެހެން ވެއްޖިއްޔާ. ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. މާޝާﷲ. އިނގޭތަ މި ސޫރަތުގަ މި ކިޔަނީ ކޮން ވާހަކައެއްކަން؟ ކައުސަރެއްގެ ވާހަކައެއް އޮބާދޭނެ ދޯ؟ ލައްބަ. އިނގޭތަ އެއީ ކޮން ވަރަށް ވަރަށް މި މުހިއްމު ވާހަކައެއް އެ ބުނަނީ؟ ކައުސަރުގެ ވާހަކަ، ކައުސަރުން ފެން ލިބޭނީ ކޮން ކުދިންނަކަށް އިނގޭތަ؟ ނޭނގެ. ކައުސަރުން ފެން ލިބޭނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އުއްމަތުގެ ހުރިހާ ކުދިންނަށް. އެހެންނަމަވެސް އެކަލޭގެފާނަށް ތަބާވީ ކުދިންނަށް. ކިހިނެއް އެކަލޭގެފާނަށް ތަބާވީއޭ ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ އިސްލާމް ދީނުގަ ސާބިތުވެ. މާޝާﷲ. އިސްލާމް ދީނު ކަންމަތީގަ ސާބިތުވެ ހުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ އެކަލޭގެފާނު ކަންތައްތައް ކުރެއްވީ ކިހިނެއްތޯ، އަމުރު ކުރެއްވީ ކިހިނެއްތޯ، ނަސޭހަތް ދެއްވީ ކިހިނެއްތޯ، އުޅުއްވީ ކިހިނެއްތޯ، ހުރިހާ އެއްޗެއް. އިނގޭ؟ އޭރުން އިންޝާﷲ ކައުސަރުން ރަމީޒުބެމެން ހުރިހާ ކުދިންނަށް ވެސް ފެން ލިބޭނެ. އިނގޭ؟ ލައްބަ. އިސްމާއިލް އެހެންމަ ރަމީޒުބެ މިވަގުތަށް ވަކިވާނަ. ވަރަށް ވަރަށް އުފާވެއްޖެ މިކަހަލަ ކުއްލި ގޮތަކަށް ރަމީޒުބެ ޕްރޮގްރާމެއް ބާއްވާލީމަސް ތިކުދިންގެ ތި އެއްބާރުލުން ލިބޭތީވެ. އިނގޭ؟ ހުރިހާ ކުދިން ރަމީޒުބެގެ ފަރާތުން ސަލާމް ބުނެދޭތި. އަދި ހުރިހާ ކުދިން ކައިރި ބުނާތި ނަމާދުގަ ރަމީޒުބެ މި ކިޔަނީ އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. އެހެން ކިޔާއިރު ހިތަށް އަރުވާލައްޗޭ މިހާރު މި ކިޔަނީ ﷲއޭ އަޅަމެންނަށް ހިދާޔަތް ދައްކަވާނދޭ، ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާނދޭ، އެކަމުގަ ސާބިތުކޮށްދެއްވާނދޭ، މިގޮތަށް ހިތަށް އަރުވާލައްޗޭ. އިނގޭ؟ އިނގޭ؟ ލައްބަ. ފާތިހާ ސޫރަތުގެ މާނަ ކޮންމެސް ވަރަކަށް ޖެހޭނެ މަޑުމަޑުން އެނގޭތޯ މަސައްކަތް ކުރޭ. އޭރުން ކިޔާ އެއްޗެއް އެނގުނީމަ އަދި ވަރަށް ނަމާދު ކުރާ ހިތްވާނެ. އިނގޭ؟ އޯކޭ. ލައްބަ. ލައްބަ. ރަމީޒު މިގޮތަށް ވަކިވެ ހުރިހާ ކުދިންނަށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ކުޑަކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ރަމީޒުބެ ކުރިއަށް ގެންދާ ވަރަށް ކުއްލި ގޮތަކަށް ހަމަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ، ޝޯއަކީ ކުޑަކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ގެންނަ ޝޯއެއް ނަމަވެސް، ރަމީޒުބެ މައިގަނޑު ގޮތެއްގަ މި ބަލަނީ އާންމު ގޮތެއްގަ ރާއްޖެ އިސްލާމްވީމޭ ބުނީމާ ގިނަ މީހުންނަށް ނުވަތަ ގިނަ ތަންކޮޅެއް ބޮޑެތި މީހުންނަށް އެ ވާހަކަ އެނގެނީ. ކުޑަކުދިންނަކަށް ނޭނގެ މީގަ ވާނުވާ. އެކަމު މިއަދު ކުޑަކުދިންނަށް މި ވާހަކަ ކިޔާ ނުދީފިއްޔާމު ދެން މި ވާހަކަ މިހެން މަޑުމަޑުން ތާރީހުގެ ތެރެއަށް ވަދެގެން ހިނގާދާނެ ކަން. ހަމައެކަނި ތާރީހު ދިރާސާ ކުރާ ދެތިން ކުއްޖަކަށް މި ވާހަކަ އެނގޭނެ. އެހެންމަ ރަމީޒުބެގެ މި ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު މަޤްޞަދެއް އެއީ ތި ކުދިންނަށް ރާއްޖޭގެ ކުރީ ކުދިން އުޅުނީ ކިހިނެއްކަމާ، ކުރިންވެސް ބުނިހެން މި އެކުދިން އަޅުކަން ކުރީ ކޮން ދީނަކަށް ކަމާ، އެކުދިންގެ ދިރިއުޅުން ހުރީ ކިހިނެއްތޯ، އަޅުކަން ކުރިތޯ ނުކުރިތޯ، އިސްލާމް ވިތޯ ނުވިތޯ، މި ހުރިހާ ވާހަކައެއް ރަމީޒުބެ ދައްކާނެ މިއަދު ޕްރޮގްރާމްގަ. ކޮންމެ ކުއްޖަކާ ވެސް ރަމީޒުބެ ކުޑަކުޑަކޮށް އެ ވާހަކަ ދައްކާލާނެ. އެހެންމަ ރަމީޒުބެ ގުޅެން ވާއިރަށް ހުރިހާ ކުދިން ވެސް ވާނެ މިކަމުގެ މައުލޫމާތެއް މަންމަ ކައިރި ނަމަވެސް، ބައްޕަ ކައިރި ނަމަވެސް، ދައްތަ ކައިރި ނަމަވެސް، ކޮންމެ ކުއްޖެއް ކައިރި ނަމަވެސް ހޯދާލެވޭތޯ މަސައްކަތް ކުރަން. އެހެންމަ ރަމީޒުބެ ދެން މިއަދު ބުނެލަން އޮތް ވާހަކަޔަކީ މިއަދުގެ މި ޕްރޮގްރާމް ޝޯގަ ވަރަށް މުހިއްމު ކަމެއް އޮބެން. އެއީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުޅުވާލި ކުރެހުމުގެ މުބާރާތެއްގެ ނަތީޖާ ފާޅުކުރުން އޮންނާނެ މި ޕްރޮގްރާމްގަ. ގާތްގަނޑަކަށް މެދަކާ ހަމަޔަށް ދިޔާމަ ރަމީޒުމެން އެކަން ކުރާނެ. އެހެންވީމަ، އަނެއް ގަދަ އެންމެ މޮޅު 10 ކުދިންގެ ވާހަކަ ދައްކާލާނެ، ފޮޓޯތައް ދައްކާލާނެ، ކުދިންގެ ކުރެހުން ދައްކާނެ. އަދި އޭގެ ތެރެއިން ފަސްވަނަ އެންމެ ގަދަ ފަސް ކުދިންގެ ފޮޓޯ ދައްކާފަ ކުދިންގެ އިނާމުގެ ވާހަކަ ދައްކާނެ. އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރި ވާހަކަ ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަރަށް މަޑުމަޑުން ރަމީޒުމެން އެބަ އިވޭ. ކޮންމެސް ކުއްޖެއްގެ އަޑު މިހެން. ވަޢަލައިކުމުއްސަލާމް. އިވިއްޖެ ވަރަށް ބޮޑަށް. އަދި ތަންކޮޅެއް ބާރަށް. ވަޢަލައިކުމުއްސަލާމް. އެގޮތަށް ބުނެލަބަ. މިސާލަކަށް ރަމީޒު ބުނި އައްސަލާމު ޢަލައިކުމް. ދެން ބުނާނީ؟ ވަޢަލައިކުމުއްސަލާމް. މާޝާﷲ، މިހާރު އަޑު އިވިއްޖެ އިނގޭ. ކޮން ކުއްޖެއް މިހިރީ ރަމީޒުބެ ގުޅިފަ؟ އިންޝާ. އިންޝާ. އިންޝާތަ؟ ލައްބަ. އިންޝާ. އިންޝާ ކިޔާ ވަރަށް ލޯބި ލޯބިކޮށް ގުރުއާން ކިޔަވާ ކުއްޖެއް ރަމީޒުބެންގެ. އެ ކުއްޖާތަ ތި އަނެއްކާ؟ އިންޝާ ހުރީ ކޮން ތަނެއްގަ މިހާރު އިންޝާ ތިހިރީ؟ އިންޝާ ތިހިރީ ކޮން ތަނެއްގަ؟ ގޭގަތަ؟ ލައްބަ. ރަމީޒުބެން ހީވަނީ މިހާރު ތި އަޑުއަހަނީ ޓީވީން ހެން. ހުރިހާ ކުދިން ވެސް އަޑުއަހަން ވާނީ ކަންފަތުން. އިނގޭ؟ އޭގެ މާނައަކީ ފޯނު ތިންދި ކަންފަތުގަ ޖައްސާފަ ދޯ؟ އެހެންމަ ކަންފަތުން އަޑުއެހީމަ، ފޯނުން އަޑުއެހީމަ ރަމީޒުބެ ކިޔާ ދައްކާ ވާހަކަ ވަރަށް ރީތިކޮށް އަޑު އިވޭނެ. އެ ޓީވީން އަޑުއެހެން ވެއްޖާމަ ރަމީޒުބެ މިހެން ބުނެލީމަ، ހަލޯ، އައްސަލާމު ޢަލައިކުމް ބުނެލީމަ، ވަން، ޓޫ، ތްރީ، ފޯ. މާ ފަހުން އަނެއްކާ އިވޭނެ، އައްސަލާމު ޢަލައިކުމް، ހަލޯ، އެ އަޑު. އެހެންމަ ފޯނުން ވާހަކަ ދެއްކީމަ ރަމީޒުބެ ދެ ކުދިން ވަރަށް އަވަހަށް ވާހަކަ ދެއްކޭ. އިނގޭ؟ ލައްބަ. ބަރާބަރު. މިހާރު ކިހާ އަވަސް ވާހަކަ ދެއްކޭ ދޯ؟ އިންޝާ ހުރީ ކޮން ތަނެއްގަތަ؟ މާލޭގަތަ؟ ލައްބަ. މާލޭގެ މައްޗަންގޯޅީގަތަ؟ މާފަންނުގަތަ؟ މާފަންނުގަ. މާފަންނުގަ. މާފަންނުގެ ރަމީޒުބެ ވެސް ކުރިން އުޅުނީ. މިހާރު ދެން މައްޗަންގޯޅި ކުއްޖަކަށް ވެފަ މިހިރީ. އިނގޭ؟ މާފަންނުގެ ކުދިންނަށް އިނގޭނެ ވަރަށް ރީތިކޮށް، މާފަންނުގަ ހުންނާނެ ވަރަށް ކައިރި ކައިރީގަ ބައިވަރު ސްކޫލްތަކެއް. އިނގޭތަ؟ ލައްބަ. އެ ކޮން ސްކޫލް؟ އެތަނު ސްކޫލެއްގެ ނަން ކިޔާދީބަ. ތާޖުއްދީން. ތާޖުއްދީން. އަދި ހަމަ ޖެހިގެން އިންނަ. ހިރިޔާ. ހިރިޔާ ސްކޫލް. ދެން އަދި އިންނާނެ އެވަރު ތަންކޮޅެއް ތަންކޮޅެއް އެކޮޅުގަ ކަނެއްގަ ކަހަލަ ގޮތަކަށް މަޖީދީ މަގުގަ. މާފަންނު މަދަރުސާ. މާފަންނު މަދަރުސާ ރަމީޒުބެގެ ސްކޫލެއް ގާތްގަނޑަކަށް. ދެން އަދި އިނދޭތަ؟ އަދިވެސް ރަމީޒުބެ ހުންނަ އެތާ ކައިރި ސްކޫލެއް ހުންނަ. އެކަމަކު އެންމެ ކީކޭ؟ ފަލާހު. ފަލާހު ސްކޫލް ވެސް އިންނާނެ ހަމަ މާފަންނުގަ. ވަރަށް ވަރަށް ރަނގަޅު. ރަމީޒުބެގެ ވަރަށް މޮޅެތި ވަރަށް ރަނގަޅު ކުދިންތަކެއް ފަލާހު ސްކޫލްގަ އުޅޭނެ. އިނގޭ؟ ޕްރީ ސްކޫލްގަ. އިނގޭ؟ އިންޝާ. ލައްބަ. އިންޝާ އަޅެ ބުނެދީބަލަ، އިންޝާއަށް އެނގޭތަ އިސްލާމް އެހެން ބުނިވަރަށް ކީކޭ ހިތަށް އަރަނީ؟ މުސްލިމް އެހެން ބުނި ކީކޭ ހިތަށް އަރަނީ؟ މިސާލަކަށް އިންޝާ ކައިރީ ކޮންމެސް މިހެން މަގުމަތި ދަނިކޮށް ކުއްޖެއް ބުނެލިޔަ، ދަނިކޮށް، ދަނިކޮށް، ދަނިކޮށް މިހެން ބުނެލިޔަ، އޮތް ދެން އިސްލާމް ކުއްޖެކޭ، މުސްލިމް ކުއްޖެކޭ ބުނީމަ އަނެއް ކީކޭ ހިތަށް އަރާނީ؟ އެ ކުއްޖާ ކީއް ކުރާނެޔޭ؟ މުސްލިމް ކުއްޖެއް ވެއްޖެޔާމު އެންމެ ފުރަތަމަ ކުރަން ޖެހޭނެ ކޮން ކަމެއް؟ ސަލާމް ބުނެ. ސަލާމް ބުނަން ޖެހޭނެ. ޔަގީނުންވެސް ކުއްޖަކާ މިހެން ދިމާ، އައްސަލާމު ޢަލައިކުމް އެހެން ބުނަން ޖެހޭ ދޯ؟ ކުދިންނާ ދިމާވީމަ ދެ ކުދިން މިހެން ބައްދަލުވެލީމަ އެއް ކުއްޖަކު އަނެއް ކުއްޖަކަށް ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ދެން ހުރިހާ މުސްލިމުން ކުރާ ކޮންމެ ދުވަހަކު ކުރާ ކަމަކީ ކޮބާ؟ ޝަހާދަތް ކިޔުން. މާޝާﷲ. ނަމާދު ކުރާނެ ހުރިހާ މުސްލިމުން ކޮންމެ ދުވަހަކު ނަމާދު ކުރާނެ. ދެން ނަމާދުގަ ރަމީޒުމެން ކިޔާނެ، އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. ދޯ؟ އިނގޭތަ އެ ބުނާ އެއްޗެއް؟ އިންޝާ. އިންޝާ ހަދަންވީ ގޮތަކީ އިންޝާ މަންމަ ކައިރީގަޔާ ބައްޕަ ކައިރީގަޔާ ބުނަންވާނެ، ރަމީޒްބޭ ބުންޏޭ، އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. ކީކޭހޭ އެ ބުނީ؟ އެހެން އެތަންކޮޅު ވާނެ ދަސްކުރަން. އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ރަމީޒްބޭ ދެން އަދި އޮންނާނެ މި ޕްރޮގްރާމް ކޮންމެސް އެހެން ދުވަހަކު ވެސް އިނގޭ. ހަމަ ކުއްލިއަކަށް ތިކުދިންނަށް ގޮވާލަފާނެ. އެ ދުވަހުން ރަމީޒްބޭ އިންޝާ ކައިރީ އަހާނަމޭ، އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. އެ ބުނީ ކީކޭހޭ؟ ބުނީމަ އިންޝާ ބުނަންވާނެ އޭގެ މާނަ. އިނގޭ؟ އޯކޭތަ؟ ވަރަށް ރަނގަޅު. އިންޝާ، ރަމީޒް މިއަދު ގިނަ ކުދިންނާ ވާހަކަ ދައްކާލަންވެގެން ތަންކޮޅު ކުރުކޮށްލަމޭ ހުރިހާ ކުދިންނާ ވާހަކަ ދެއްކުން އިނގޭ. އެކަމަކު އިންޝާ އެކަމަކު ރަމީޒްބެ ހީވަނީ ކޮންމެސް ހަދިޔާ ދޭން އުޅޭ ހެން. އަޑުން ހީވަނީ އެހެން. ދޯ؟ މަދަހައެއް ކިޔާދޭން އިނގިދާނެތަ؟ ރަމީޒްބެ އިނގެންޏާ ރަމީޒްބެސް ކިޔާދޭނެ ފަހަތުން ދެކުދިން އެއްކޮށް. އިނގޭނެ؟ ނޭނގެ މަދަހަ ކިޔާކަށް. މަދަހައެއް ނުކިޔަން ދޯ؟ ކޯންޗެއް ކިޔަން އިނގޭނީ؟ އެއް މަދަހައިގެ އެއްބައި. އެހެންތަ؟ އަޅެ. ވަރަށް ކުރުކޮށްލާ ވަރަށް އަވަހަށް ކިޔާލަބަ. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ. އެންމެ ވިދާލި ނޫރުމޭ. ކުރިއަށް. ފެންނަނީ އަލިވި ޒަމާނެއް ތުނިން ސާފު ނިޝާން. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް ރީތި ކިޔާލި އިނގޭ. އެހެންމަ އިންޝާ ދެން ދުވަހަކުން ރަމީޒްބެ މިގޮތަށް ބަދަލު ވެއްޖާމަ އެއްކަ ސުވާލު އަހާނަމޭ އިނގޭ. މިގޮތަށް ރަމީޒްބެ ވަކިވެދާނަން. ކޮންމެސް، ކޮންމެސް، ކޮންމެސް މީގެ ޖަވާބު ހޯދާތި އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ރަމީޒްބެމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް، މި ޝޯގަ މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ މި ކުރާ ކަމަކީ ކުދިންނާ ގުޅާގެން ކުދިންނަށް ރާއްޖެ އިސްލާމް ވީމެ ނުވަތަ އިސްލާމް ކަމޭ، ރާއްޖެއާ އިސްލާމާ މިހެން މިހެން މިކަހަލަ ބަސްތައް އަޑުއިވުނީމަ އެކުދިން ކީކޭތޯ ހިތަށް އަރަނީ މިހާރު މި ބަލާލަނީ. ބަލާލާފަ ދެން ރަމީޒްބެ އެނގޭނެ ގާތްގަނޑަކަށް 7 އަހަރު ވަރުގެ ކުދިންނަށް ނުވަތަ 5 އަހަރު ކުދިންނަށް ރާއްޖެ އިސްލާމް، ރާއްޖެ މުސްލިމް، ރާއްޖެ އިސްލާމް ވީ ދުވަސް މިކަހަލަ ބަސްބަސް އަޑުއިވުނީމަ ތަންކޮޅެއް ބީރައްޓެހި. ނޫނީ އަދި އެހާ ބޮޑަކަށް އޭގެ މައުލޫމާތެއް ނުއެނގޭ. އެހެންމަ މި ކުދިންނަށް އެބަޖެހޭ މި ވާހަކަ ތަންކޮޅެއް ގަދައިން ކިޔާދޭން. އޭރުން ސްކޫލުގަ ތިބޭ ޓީޗަރުންނާ، މަންމަޔާ، ބައްޕަޔާ، ދައްތަޔާ، ބޭބެޔާ، ހުރިހާ ކުދިން އެ ވާހަކަ ކިޔާދޭން. ކިޔާދިނީމަ ދެން ތި ކުދިން އެނގޭނެ. ކުރީ ޒަމާނުގަ ރާއްޖޭގަ ކުދިން މުސްލިމް ކުދިންނެއް ނޫނޭ. އެކުދިން ބުދެއް ކަހަލަ އެއްޗަކަށް އަޅުކަން ކުރަނީއޭ އުޅެނިކޮށް، ﷲ ރަޙްމަތުން ލިބުނީއޭ އިސްލާމްކަން. އެއީއޭ މީގެ އެންމެ ރަނގަޅު ތަންކޮޅަކީ. ދޯ؟ އެހެން އެކަހަލަ މައުލޫމާތު ލިބުނީމަ ތި ކުދިންނަށް އެހެން ކުދިންނާ ހިއްސާ ކޮށްލެވޭނެ. ދޯ؟ ބުނެލެވޭނެ. އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ވަޢަލައިކުމުއްސަލާމް. ރަމީޒްބެ ހީވަނީ މިހާރު މި އަޑުއަހަނީ ޓީވީން ހެން އިނގޭ. ނޫނީ ޓީވީން ދުރަށް ޖެހިލާފަ ފޯނުން އަޑުއަހާލީމަ ރަމީޒްބެއާ ދެކުދިން ވަރަށް އަވަސްކޮށް ވާހަކަ ދެއްކޭނެ އިނގޭ. އެހެންވީމަ ޓީވީ އަޑުމަޑުކޮށްލާފަ ޓީވީން ބަލާނީ، ކަންފަތުން ވާހަކަ ދައްކާނީ. އޭރުން ރަނގަޅެއްނު ދޯ؟ އަނގައިން އަޑުއަހާފަ ކަންފަތުން ވާހަކަ ދައްކާނީ. ރަނގަޅުތަ؟ އެގޮތަށްތަ ހަދާނީ؟ އަނގައިން އަޑުއަހާފަ ކަންފަތުން ވާހަކަ ދައްކާނީ. ރަނގަޅު؟ ލައްބަ. އެހެން ޖެހޭނެ ކުޑަކުޑަ ބަދަލެއް ގެންނަން ދޯ. އެކަމަކު އާންމުކޮށް ދެން މިބުނާހެން ރަމީޒް އަސްލު ބުނަން މިއުޅެނީ ކަންފަތުން އަޑުއަހާފަ އަނގައިން ވާހަކަ ދައްކާފަ ފޯނުން މިހެން ވާހަކަ ދައްކާނީ. އިނގޭ؟ އޭރުން ވަރަށް އަވަސްވާނެ ވާހަކަ ދެއްކޭނެ. ކޮން ކުއްޖެއްކަން ވެސް އަދި ނޭނގެ، ނަން ވެސް ނޭނގެ ރަމީޒްބެ އަދި. ކޮން ކުއްޖެއް މީ؟ ކޮން ކުއްޖެއް މީ؟ ނާއި. ކާއިން. އައިން. އައިން. ލައްބަ. އައިން. އައިން އުޅެނީ ކޮން ހިސާބެއްގަ؟ މާލޭގަތަ؟ ވިލިމާލޭގަ. ވިލިމާލެއިން އިއްޔެގަ ރަމީޒްބެ ދިޔާމޭ ވިއްސާރަ ކަމުން މޫދަށް ނޭރެވިގެން ފަތަން އުޅެ އުޅެ ނުފެތިގެން ވައިގަދަކަމުން ނުހިނގިގެން އެހެންފަހުން އެތާ ކުޑައެއްގަ މިހެން އޮވެ އޮވެފަ ދެން އައީ. ވަރަށް ވިއްސާރަތަ މިއަދުވެސް؟ ލައްބަ. ވިއްސާރަ؟ ވިއްސާރަ ނޫން ދުވަހުގަ ވާނެ މޫދަށް އެރިލަން ދާން ރަމީޒްބެ އެއްކޮށް އިނގޭ. ލައްބަ. އެހެންވީމަ އަނެއް އައިން ބުނެދޭންވީ، އައިން އުޅެނީ އަނެއް ވިލިނގިލި ސްކޫލުގަތަ؟ ލައްބަ. އައިން އެނގޭތަ ކުރީ ޒަމާނުގަ ދިވެހި ކުދިން އަޅުކަން ކުރީ ނުވަތަ އަނެއް އަޅުކަން ކުރީ ކޮން ދީނަކަށްކަން؟ އުޅުނީ ކިހިނެއްކަން؟ ބުދު ދީން. ބުދު ދީން. ދެން އެކުދިން މިހާރު އުޅެނީ ކޮން ދީނަކަށް؟ އިސްލާމް ދީން. މާޝާﷲ. އޭރުން ދެން ރަމީޒްބެމެން މިހާރު އިސްލާމް ދީނަށް އުޅެވޭތީ ރަމީޒްބެމެން އަބަދު ކުރަން ޖެހޭނީ ކޮން ކަމެއް އެކަމަށްޓަކާ؟ ޝުކުރު ކުރުން. ޝުކުރު ކުރަން ޖެހޭނެ ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ޖެހޭނެ އެކަމަށްޓަކާ ޝުކުރު ކުރަން ދޯ؟ ދެން މިސާލަކަށް އައިން ކައިރި ކުއްޖަކު ބުނިއްޔޯ، ކުރީ ޒަމާނުގަ އަނެއް ދިވެހިރާއްޖޭގަ ކުދިން އަޅުކަން ކުރަން އުޅުން އިރުގަ އެ ގެންގުޅުނީއޭ ފާޑެއްގެ އެއްޗެއް. ދެން ފަހުން އައިސް އަނެއްކާ މިސްކިތެއް އަޅާނީއޭ. މިސްކިތެއް އަޅާފަ މިހެން މިސްކިތުގައި ނަމާދު ކުރަނީ. މި ވީ ކިހިނެއް ހެއްޔޭ؟ ކޮން އިރަކު ހެއްޔޭ ބަދަލުވީ؟ ކީއް ވެގެންހޭ ބަދަލުވީ؟ މިކަމާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އެނގޭތަ؟ އަދި ނޭނގިދާނެ އިނގޭ. އެހެން ވެގެން ރަމީޒްބެ މި ޕްރޮގްރާމް ކޮންމެހެން ގެންނަން މި ޖެހުނީވެސް. ހުރިހާ ކުދިންނަށް ވެސް އެނގެންވާނެ ކިހިނެއް ވެގެންކަން، ކޮން ކިހާ ޒަމާނެއްގަކަން ބުދަށް އަޅުކަން ކުރީ، އުޅުމުން، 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 އުޅުމުން ގޮސް ﷲގެ ރަޙްމަތް އައިސްގެން ރަމީޒްބެމެން ހުރިހާ ކުދިންނަށް އިސްލާމް ކަމުގެ ނިޢުމަތް ލިބިގެން ދިޔައީ ދޯ؟ މި ހުރިހާ މައުލޫމާތެއް އައިން ޖެހޭނެ ދެން ފަހަރަކުން ރަމީޒްބެ ދިމާވާގެ ދުވަހަކުން ކިޔާދޭ. ފަހަރަކަށް ރަމީޒްބެ ވިލިނގިޔަށް މޫދަށް އެރެން މިހެން ފަތަ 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 އޮއްވާސް އައިނާ ދިމާވެދާނެ. ދިމާވެދާނެ. އޭ ރަމީޒް، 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 މިހާރު އެއްކަލަ މައުލޫމާތެއް އެނގިއްޖެ ކިޔާފަ އެ ވާހަކަ ކިޔާދެންވާނެ. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. ވަރަށް، ވަރަށް ރަނގަޅު. އެހެންވީމަ މިއަދު ދެން ރަމީޒްބެ އެ ވާހަކަ ދެން އިތުރަކަށް ނުދައްކާނަން. އެކަމް އައިންގެ ކާރި އަހާލާނަން ވިލިނގިލީ އުޅޭ ކުއްޖެއްވީމަ ވަރަށް ގިނަ މޫދު މިހެން ފެނޭނު ދޯ؟ އައިން. ލައްބަ. ވަރަށް ގިނަ މޫދު ފެންނާނެ. މޫދު ފެނުނީމަ ހިތަށް އަރާތަ މީ ހާދަ ބޮޑު ކަނޑެކޭ. ބައެއް ދުވަސް ދުވަހު ވެދާނެ މިހެން ހަމަ މިހެން އޮންނަ މިހެން ތަރަފަލްކޮޅު މިހެން އަޅާފަ އޮންނަ. އަނެއް ބައި ދުވަސް މިހެން މިހެން. ވަރަށް ކަނޑު ގަދަކޮށް ދޯ؟ އެ ކިހިނެއް އެ ވަނީ އަސްލު އިނގޭތަ؟ އެ ވާ ގޮތެއް. މިހާރު މި ދުވަސްކޮޅު ހަމަ ވަރަށް މޫސުން. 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 މޫސުން އެ ގޯސްވަނީ، މޫސުން ބަދަލުވަނީ އެ ކިހިނެއް ވެގެން؟ މާތް ﷲ ކުޅަދުންވަންތަކަމުން. މާޝާﷲ، ތީ ރަމީޒްބެ ބޭނުންވާ ތަންކޮޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން ހަމަ އެ ކަނޑު، ހަމަ އެ މޫސުން، ހަމަ އެ ވިލިނގިލި. އެކަމު އެއްދުވަހު އޮންނަނީ މިހެން ހަމަ ރީތިކޮށް، އަނެއްދުވަހު މިހެން. ދޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން. އިނގޭ؟ ވަރަށް މުހިއްމު ތަންކޮޅެއް ތީ އިނގޭ ތިޔަ، މާޝާﷲ. ވަރަށް ގާތްގަނޑަކަށް ރަމީޒްބެ އިނާމު ދޭނަމަ މިހާރު މިއޮތީ އެއްވަނަ ގޮއްސަ ކަމަށް ބަލަ. އިނގޭ؟ އެހާ މުހިއްމު ޖަވާބަކަށް ތި ޖަވާބު ދިނީ، ސުވާލަކަށް ޖަވާބު ދިނީ. އެހެންވީމަ ރަމީޒްބެ ވަކިވެލާނަން މިވަގުތަށް. އެކަމަކު އައިން އެބަތަ އެއްވެސް ވާހަކައެއް ބުނެލަން ކުދިންނަށް؟ ރަމީޒްބެ ފަހަތުން ކިޔާލާފައި ބުނެދީފާނެ ކިޔާނެ ތަންކޮޅެއް. އައިން. އިސްލާމް ދީން ލިބުނީތީ ހުރިހާ ކުދިން ވެސް ޝުކުރުވެރިވާން ޖެހޭނެ. މާޝާﷲ. ހުރިހާ ކުދިން ވެސް ޖެހޭނެ އިސްލާމް ދީނަށް ރަމީޒްބެމެންނަށް މިހެން ވަދެވުނީމަ، ރަމީޒްބެމެންނަށް އެކަމުގެ ހިދާޔަތް ދިނީމަ، ދެއްވީމަ، އެކަމަށް ޝުކުރުވެރިވާން. ދޯ؟ ޝުކުރުވެރިވާން ހަދާނީ ކިހިނެއް؟ މިސާލަކަށް. މާތް ﷲ އެންގެވި ކަންތައްތަކުން. މާތް ﷲ އެންގެވި ކަންތައްތައް ކުރާނީ، ދުޢާ ކުރާނީ، ދެން ގޮސް އަބަދުވެސް ނަމާދުގަ ރަމީޒްމެން ކިޔަނީ، އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް. ދޯ؟ އެތަންކޮޅުގެ މާނަވެސް ވާނެ ހޯދާނެ. އެހެންވީމަ ވަރަށް، ވަރަށް މޮޅު ކުއްޖަކާ ރަމީޒްބެ މިހިރީ މާޝާﷲ ދިމާވެފަ. ތިގޮތަށް މައުލޫމާތު ހޯދުމުގަ އަބަދުވެސް ހުންނަންވާނެ. އިނގޭ؟ ލައްބަ. ރަމީޒްބެ މިވަގުތަށް ވަކިވާ، ރަމީޒްބެ ފައްޓަމުން ބުނީމެއްނު މިއަދު ވަރަށް މުހިއްމު ކަމެއް އޮތް ވާހަކަ ދޯ؟ މިހާރު މިވަނީ އެ ގަޑި ގެންނަން ވެގެން. އިނގޭ؟ ޓީވީ ބަލަން ހުންނައްޗޭ އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މިހާރު މިވަނީ ރަމީޒްބެމެން އެއްކަލަ ރަމީޒްބެ ކުރިން ފައްޓަމުން ބުނީމެއްނު ކުރެހުމުގެ މުބާރާތުގެ ގަދަ 10އެއް ދައްކާލާ ވާހަކަ، އަދި އޭގެ ތެރެއިން ފަހެއްވެސް އަންނަ ވާހަކަ. އެހެންވީމަ ފުރަތަމަ ރަމީޒްބެ މި ހިތަށް އަރަނީ މިހާރު ތި ތިބީ އަޑު ބަލަން ވެގެންނޭ ދޯ؟ ބަލަންތަ ތި ތިބީ؟ އޯކޭ. އެހެންވީމަ އަވަސްކޮށްލޭ ރަމީޒްބެ އިނގޭ. މިހާރު ރަމީޒްބެ މި އަވަސްކޮށްލަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ކުރެހުމުގެ މުބާރާތުން އެންމެ މޮޅު 10 ކުދިންގެ ކުރެހުން ދައްކާލަން. އިނގޭ؟ އޯކޭ. އަހާ، މިއޮތީ އެންމެ މޮޅު 10 ކުޅުންތެރިން ތެރެއިން 10 ވަނަ ކުއްޖާ، މާޝާﷲ. ފެމިލީ ހުރިހާ ކުދިން ކަންނޭނގެ މިތިބީ، މަންމަޔާ ބައްޕަޔާ. މިއޮތީ އެހެން ކުއްޖެއް. ދެން ތިކުދިން ހީކޮށްފާނެ ތަރުތީބެއް ނެތް ފަހަރެއްގަ މި ދައްކަނީ. މީ އަދި ތަރުތީބެއް ނޫން. މި ހަމަ 10 ކުދިން މި ދައްކާލަނީ އިނގޭ. މާޝާﷲ. އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު. މިއޮތީ ލިޔެލާފަ. މާޝާﷲ. ދެން އޮތީ ކޮން ކުއްޖެއް؟ މިއޮތީ ވަރަށް ރީތި ކުރެހުމެއް. ގެފުޅެއް އިނދެފަ މިއޮތީ ކުއްޖެއް ދުޢާ ކުރަނިކޮށް. މާޝާﷲ. މިއޮތީވެސް ގެފުޅެއް. ވަރަށް ރީތި ކުރެހުމެއް މިވެސް. ކުދިން މާޝާﷲ ވަރަށް މޮޅޭ އިނގޭ. ރަމީޒްބެވެސް ހިތަށް އަރާ މިހާރު ރަމީޒްބެވެސް މި އުމުރުގަ ނަމަ އަޅެ. ދޯ؟ ހާދަ ރީއްޗޭ މާޝާﷲ. މިހާރު 10 ކުދިންގެ ކުރެހުން މި ދައްކާލަނީ އެއްވެސް ގޮތަކަށް ތަރުތީބަކުން ނޫން. މިހާރު މި އަންނަނީ އިނގޭ އެއްވަނަ ދެވަނަ އެގޮތަކަށް ނޫން މި އަންނަނީ. ހަމަ ހުރިހާ ކުދިންނަށް ދައްކާލަނީ މި. ހާދަ ރީއްޗޭ މާޝާ. މީގެ ރަމީޒްބެ އެންމެ ބޮޑަށް މި ފާހަގަ ކުރެވެނީ ހަމަ ކްރިއޭޓިވިޓީ އިނގޭ. އަނެއްހެން ބުނަންޏާ އުފެއްދުންތެރިކަން އެކުދިންގެ ސިކުނޑީގެ މުހިއްމުކަން ނުވަތަ ސިކުނޑި ތަރައްޤީވެފަ ހުރި ވަރު ރަމީޒްބެ ވަރަށް ބޮޑަށް މީގެ އެނގިއްޖެ. އެހެންވީމަ ވަރަށް މޮޅު، ވަރަށް ރީތި 10 ކުރެހުން ދެންމެ ތި ފެނިގެން ތިޔަ ބައިވަރު ކުރެހުންތަކުގެ ތެރެއިން 10 ކުރެހުން މިހާރު ދެންމެގެ ފެނިގެން އެދިޔަ. ރަމީޒްބެ މިހާރު މިއުޅެނީ މިހާރު ތިކުދިން ހިތަށް އަރާނެ ކޮން ކުއްޖެއްބާއޭ ފަސްވަނައަށް ދާނީ، ދެވަނައަށް ދާނީ ދޯ؟ އެހެންމާ ރަމީޒްބެ މިހާރު މި އިންނީ، މިންނީ، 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 މައިނީ، މީނީ، މީނީ، މޯ ކިޔާ މި ވެންނަނީ ފަސްވަނަ ދިޔަ ކުއްޖާ. ފަހަކަށް މި ދިޔައީ ރާއިޔާ ރަޝީދް، 12 އަހަރު. މާޝާﷲ. ރާއިޔާއަށް ވަރަށް، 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 ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ކުރެހުމުގެ ފަސްވަނަޔަށް މިއޮތީ ރާއިޔާ ގޮސް، ރާއިޔާ ވެސް ފަސްވަނަޔަށް ދިޔާމަ އިނާމަކަށް ލިބޭނެ 300 ރުފިޔާގެ އިނާމުވެސް. މާޝާﷲ. ރާއިޔާ ވަރަށް މޮޅު. ރާއިޔާއަށް ހުރިހާ ކުދިންގެ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް މިކަހަލަ މުބާރާތުގަ ބައިވެރިވާންވާނެ ދެން ފަހަރަކުން ކޮންމެހެން ވެސް. އޭރުން ހޯމް މިނިސްޓްރީންނާ، އިސްލާމިކް މިނިސްޓްރީންނާ އަދި ދެން ފަހަރަކުން އެހެން މިނިސްޓްރީ ވެސް އައިސްދާނެ. ހުރިހާ މިނިސްޓްރީން ވެގެން ދެން ހުރިހާ ކުދިންނަށް ޕްރޮގްރާމް ގެނެސްދޭނެ ދޯ؟ ދެން ހިނގާ ހަތަރެއް ބަލާލަމާ. މިއޮތީ ހަތަރެއް. ފާތިމަތު ނީރާ އަޙްމަދު، 6 އަހަރު. މާޝާﷲ. ނީރާއަށް ވެސް ރަމީޒްބެގެ ހުރިހާ ކުދިންގެ ފަރާތުން އަދި ޚާއްޞަކޮށް މިނިސްޓްރީގެ ފަރާތުން ވަރަށް ބޮޑު މަރުޙަބާ ކިޔަން. ކުރެހުމުގެ މުބާރާތުން ނީރާ މިދިޔައީ ހަތަރުވަނަޔަށް. ދެން މިހާރު މި ނީރާ މި ލިބެނީ ގައިމުވެސް އިނާމަކީ 500 ރުފިޔާ ނުވަތަ 500 ރުފިޔާ. ނީރާ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ ނީރާ. ދެން މިއޮތީ ރަމީޒް ވެސް މިހާރު އެބަ ހިތްގުޑާ. އެކެއް ތިނެއް މިހާރު ދެން މި އަންނަނީ އިނގޭ. އެހެންވީމަ ހިނގާ ތިންވަނަ ބަލާލަމާ. އިބްރާހީމް ޝާދިން ޢަލީ، 12 އަހަރު. ވަރަށް ރީތި، މާޝާﷲ، ކްރިއޭޓިވް، ވަރަށް ރީތި، ވަރަށް އުފެއްދުންތެރިކަން މޮޅު، ވިލާތަކާ އެއްޗިސް ވަރަށް ރީތިކޮށް ކުރަހާލާފަ ހުރީ. އަދި މީގެ މި ގެނެސްދޭ މެސެޖް، މާޝާﷲ، ވަރަށް، ވަރަށް މުހިންމު މެސެޖެއް، ވަރަށް ރީތި މެސެޖެއް. މިއޮތީ ތިންވަނައިން ހޮވިފަ އިބްރާހީމް ޝާދިން ޢަލީ. އިބްރާހީމަށް ލިބޭ، ޝާދިންއަށް ލިބޭ އިނާމަކީ 700 ރުފިޔާ. މާޝާﷲ. ޝާދިން، ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ. ރަމީޒްމެން ބަލާނަން އެންމެ ފަހުން މި ވަނަވަނައިން އައި ކުދިންނާ މި ޕްރޮގްރާމްގަ ގުޅާލެވޭތޯ އެ ކުދިންގެ ޝުޢޫރުތައް ކޮންމެސް ވަރަކަށް އަޑުއަހާލަން ވެގެން އިނގޭ. އަނެއްކާ ހިނގާ އެހެން އަވަސްކޮށްލާފަ. ކުޑަކޮށް ހަމަ ހިތް ތެޅެނީއޭ. ދެވަނަ ބަލާލަން ވެގެން. ދެ. މަރިޔަމް މަލަކާ މަމްދޫހް، 13 އަހަރު. މާޝާﷲ، ވަރަށް، ވަރަށް ރީތި ކުރެހުމެއް. ދެން ކުއްޖާއާ އެކީގަ، މަމްދޫހާ އެކީގަ، މީ މަލަކާ ކަންނޭނގެ ފެންނަން މީގެ މިހިރީ. ރަމީޒްބެ ދެން އެގޮތަށް މި ބަލަނީ. ގައިމުވެސް މަލަކާގެ މަންމައެއް ނޫން މި ކިޔޭ. ވަރަށް ރީތި ކުރެހުމެއް މީގެސް. މީގެ ރަމީޒްބެ އަބަދުވެސް މި ބަލަނީ ކްރިއޭޓިވިޓީ، ކުދިންގެ އުފެއްދުންތެރިކަން، ސިކުނޑީގެ ތަރައްޤީ ވެފަހުރި ވަރު މިވަރު ރަމީޒްބެ ވަރަށް ބޮޑަށް ދެނެގަންނާނެ މީގެ. މީގެން ވެސް ރަމީޒްބެ ވަރަށް ރަނގަޅު މެސެޖެއް އެބަ ލިބޭ އިނގޭ. އެހެންވީމާ މަލަކާއަށް ލިބޭ އިނާމަކީ 1000 ރުފިޔާ. މަލަކާ ތިންވަނައަށް ލިބޭ އިނާމަކީ 1000 ރުފިޔާ. ދެވަނަޔަށް، މާފުކުރާތި. މި މަލަކާއަށް ވެސް އެހެންވީމާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ހުރިހާ ކުދިންގެ ފަރާތުން މަރްޙަބާ. ރަމީޒްބެ ހަމަ މިހާރު ހަމަ ހިތްހަމަ ނުސް ނެއްކަންނޭނގެ މިހާރު. އެއްވަނަ ބަލާލާ ހިތުން. އަޅެ ހިނގާބަލަ ބަލާލަމާ. އެއްވަނަ، މުޙައްމަދު އަކްމަލް އާދަމް، އެއްވަނަ، 10 އަހަރު. މާޝާﷲ. އަކްމަލްއަށް ރަމީޒްބެމެންގެ މި ޓީމްގެ ފަރާތުންނާ، އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން، ޚާއްޞަކޮށް މިނިސްޓަރުގެ ފަރާތުންނާ، ހުރިހާ ކުދިންގެ ފަރާތުން މަރްޙަބާ ކިޔަން. އަކްމަލްއަށް ލިބޭ އިނާމަކީ ކޮބާބާ؟ 1500 ރުފިޔާ، 1500. އެހެންވީމާ، އަކްމަލްއަށް ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި އިނާމް ރަމީޒްބެމެން މިކޮޅުން ރައްދުކޮށްދޭން ހަދާނެ ގޮތަކާ ދޭތެރޭ ތިބޭ ކުދިންނަށް ގުޅާލާނެ ބެލެނިވެރިޔާއަށް. ރަމީޒްބެމެން ދެން ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ، ކުރިއަށް ދާނީ މި ކުދިންނާ ގުޅާލާފަ ކަމަށް ރަމީޒްބެ މި އުއްމީދު ކުރެވެނީ. ރަމީޒް އެންމެ އުފާވަނީ އޭރު. މިހާރު ރަމީޒްބެ ހަމަ މިހާ ކުޑަކޮށް، މިހާރު ދެން ކުޑަކޮށް ހިތްހަމަ ޖެހިދާނެ. ރަމީޒްބެ ހަމަ ދެންމެގަ ހުރީ ހަމަ ނޭވާ ހިފަހައްޓާލައިގެން. ކޮން ކުއްޖެއްބާ އެއްވަނަ ދާން؟ ރަމީޒް ހީކުރީ ރަމީޒްބެ ކަމަށް ދާނެ. އެކަމަ ރަމީޒްބެ ނުވެސް ކުރާމެ. ދެން ކިހިނެއް ދާނީ ވެސް. އެހެންވީމަ ރަމީޒްބެ އުއްމީދު އެބަ ކުރަން، މަސައްކަތް އެބަ ކުރަން، މިހާރު ކޮންޓްރޯލުން އެބަ މަސައްކަތް އެބަ ކުރޭ، މީގެ ތެރެއިން ކުދިންނާ ގުޅާލެވޭތޯ. ރަމީޒްބެ ބޭނުންވާނެ މިކަހަލަ މޮޅެތި ކުދިން މިކަންތައް ކުރީ ކިހިނެއްތޯ، ކުދިންގެ މައުލޫމާތު ހުރީ ކިހިނެއްތޯ، އަދި ޚާއްޞަކޮށް ރާއްޖެ އިސްލާމް، ރާއްޖެ އިސްލާމް މުސްލިމް މި ބަސްބަސްތައް އައިމަ، ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މުޙައްމަދު މިހެން މިގޮތަށް ބަސްތައް އައިމަ ކީކޭތޯ ހިތަށް އަރަނީ؟ މީތި ރަމީޒްބެމެން އެބަޖެހޭ މިއަދު ބަލާލަން ދޯ؟ އެއީ ބޮޑެތި ކުދިންނަށް އެނގޭ މިހާރު މި ހުރިހާ ވާހަކައެއް. އެކަމު ކުޑަކުދިންނަށް އެނގުނީމަތާ ދެން އަނެއް ޒަމާނަށް މީތި ގެންދެވޭނެ ދޯ؟ އެހެންވެގެން ރަމީޒްބެމެންނަށް މިހާރު މިކަންތައް ކުރަން މިއުޅެނީ، ޔަޢުނީ މިކަހަލަ ކޮންމެ ކަމަކާ ގުޅިގެން ފަހަރެއްގަ ރަމީޒްބެމެން ކުރިން އޮތްތާނގަ ތިކުދިންނާ ބައްދަލު ކުރާނެ. ރަމީޒްބެ އަބަދުވެސް މަސައްކަތް ކުރަނީ ކުޑަކުދިންނަށް އެއްޗެއް އުނގަންނަވާދޭތޯ، އޭރުން މި ރައްކާ ކުރެވޭނެ. ބޮޑެތި މީހުންނަށް ހަވާލު ކުރެވޭ، ބޮޑެތި މީހުން ހަނދާނެއް ނުހުންނަ ކުޑަކުދިންނަށް ދޭކަށެއް. އެހެންވެ މިއަދު މިހާރު މިވަނީ، ރަމީޒު ވާހަކަ ކުރުކޮށްލާނެ. މިހާރު ރަމީޒު މިހާރު ވަރަށް އުފަލުން މިހިރީ ގައިމުވެސް ދެންމެ އިނާމް ލިބުނު ކުދިންތަކު ތެރެއިން ކޮންމެސް އެއް ކުއްޖަކާ މިހިރީ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފޯނު ކެނޑުނީ ކަމަށް ވެދާނެ. ފަހަރެއްގަ ވެދާނެ ދެން މި ދުވަސްކޮޅު ތަންކޮޅެއް ވިއްސާރަވީ ކަމަށް ވެސް އިނގޭ. އާންމުކޮށް މިކަހަލަ ކަމެއް ވެއްޖެއްޔާ ރޭންޖުގެ މައްސަލަތަކެއް އުޅޭނެ، އެކަމަކަށް އަޅައިލާނެ ކަމެއް ނެތް. އަދިވެސް ރަމީޒްބެ މަސައްކަތް ކުރާނެ ކުއްޖަކާ ގުޅާތޯ. އޭ ކުރިއަށް ރަމީޒްބެ ކުޑަކޮށް ޕްރޮގްރާމްގެ ވާހަކަ ބުނެލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީއާ ބޮޑު ސިންގާ ދެ މިނިސްޓްރީ ގުޅިގެން ތިކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމް. އެހެންވީމަ ޕްރޮގްރާމްގެ ވެލިއު ނުވަތަ ޕްރޮގްރާމްގެ ބަރުދަން ތިކުދިންނަށް މިހާރު ކޮންމެސް ވަރަކަށް އިހުސާސް ކުރެވޭނެ. ތިކުދިންނަށްޓަކާ މި ދެ މުއައްސަސާއިން އެހާ ބޮޑު ސަމާލުކަމެއް ދިނީތީ ހަމައެކަނި މިކަމަށްޓަކާ ވެސް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެ ދެފަރާތަށް ޝުކުރު ދަންނަވަން ތިކުދިންގެ ނަމުގަ ޚާއްޞަކޮށް. މިއަދުގެ ރަމީޒްބެ މި ކުރަން މިއުޅޭ ކަމަކީ ރާއްޖެ އިސްލާމްވުމާ ގުޅިގެން އެކުދިންނަށް ލިބިފަހުރި ކޮންކޮން މައުލޫމާތުތަކެއްތޯ ބަލާނީ. ދުވަހުގެ ވާހަކަ ރަމީޒްބެ ބޮޑަށް ދެއްކޭތޯ މަސައްކަތް ކުރާނީ. އަނެއްކާވެސް މި ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކީކޭ؟ ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރަމީޒްބެ ނަން؟ ނީރާ. ނީރާ. ނީރާޔަކީ ހަތަރުވަނައަށް ދިޔަ ކުއްޖެއް ދޯ؟ ނީރާގެ އުމުރަކީ؟ 5 އިޔާސް. 5 އިޔާސްގެ ކުއްޖެއް މިއޮތީ ހަތަރު ވަނައަށް ގޮއްސަ، މާޝާﷲ. 6 އިޔާސް. ނީރާ، ނީރާ ކީކޭ ހިތަށް އެރީ އެންމެ ފުރަތަމަ މި ކުރަހަން އުޅުން އިރުގަ؟ 6 އިޔާސް. 6 އިޔާސް. އަދި މިހާރު މި ދައްކާ ނީރާ ކުރެހުން. ރަމީޒް މިއާ ބެހޭގޮތުން ކުޑަކޮށް އެއްޗެއް ބުނެލެވިގެން މިވަނީ އިނގޭ. ނީރާ، ޓީވީ ފެނޭތަ؟ މިއޮތީ ނީރާ ފެންނަ. ނީރާތަ މީނދި ފެންނަން؟ ޓީވީގަ މީނދި ނީރާތަ؟ ނަމާދު ކުރަނިކޮށް ކުރެހި. ނަމާދު ކުރަނިކޮށް ނަމަ ކީކޭ ހިތަށް އެރި މީތި ކުރެހިއިރުގަ އިނގޭ؟ ހިތަށް އެރިތަ ވަނައެއް ލިބޭނެޔޭ؟ ފަސް ވަގުތުގެ. ފަސް ވަގުތުގެ ނަމާދު މިއޮތީ ދައްކާދީފަ، މާޝާﷲ. އެއޮތީ ވަގުތުތައް ވެސް އެއޮތީ ތަނބުތަކުން އެނގެން ދޯ؟ ނުލާހިކު ރީތިކޮށް. ތަނބެއް ގޮތަށް އަތުގުޅުވާލާ ގޮތަށް މި ހުންނަނީ ދޯ؟ ތަންތަން ވަކިކޮށްލާ. ލައްބަ. މާޝާﷲ. ރަމީޒްބެ އަބަދުވެސް ވަރަށް ބަލަމޭ ކުދިންގެ ކްރިއޭޓިވިޓީ، ކުދިންގެ އުފެއްދުންތެރިކަން. ކީކޭ ހިތަށް އެރި މީތި ކުރަހަމުން ދިޔައިރު؟ ވަނައެއް ލިބޭނެ ހިތަށް އެރިތަ؟ ނީރާ. ނީރާ. ރަމީޒްބެ ވަރަށް ވަރަށް ރީތި. ދެން ރަމީޒްބެ ނޫން އިނގޭ އެކަމަކު މި ޖަޖު ކުރިއެކޭ. ޖަޖު ކުރަން އަދި އެހެން ކުދިންތަކެއް އުޅުނީ. އެކުދިންގެ ފަރާތުން ވެސް ރަމީޒްބެ އެކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެހެންމަ ނީރާ ވެސް ރަމީޒްބެ މި ކުރުކޮށްދޭނެ އަދި ބައިވަރު ކުދިންނާ ގުޅަން އުޅޭތީ އިނގޭ. އެހެންމަ ނީރާ ކުރިއަށް އޮތްތާނގަވެސް މިކަހަލަ މުބާރާތެއް އައިއްސިޔާ ވާނެ ބައިވެރިވާން. ދެން މިފަހަރު މިދީ ހަތަރު ވަނައަކަށްނު ދޯ؟ ދެން ފަހަރަކުން ވާނެ މިތަނުން އެއް އިނގިލި ނަމަވެސް ބުރިކޮށްލެވޭތޯ ބަލަން. މިބުނީ ކުޑަކޮށްލެވޭތޯ ބަލަން. ތިނަކަށް ހަދާލަން. އިނގޭ؟ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެހެންމަ ރަމީޒްބެ ދެން މަސައްކަތް މި ކުރަނީ ދެން ވަނައަށް ދިޔަ ކުއްޖާ ގުޅާލެވޭތޯ. އެ ކުއްޖާ ގުޅާލުމުގެ ކުރީގެ ދެން ވެސް ރަމީޒްބެ އަނެއްކާވެސް މި ހަނދާންކޮށްދެނީ މިއަދު ރަމީޒްބެ ކުރިއަށް މިގެންދާ ޕްރޮގްރާމަކީ ޝޯއަކީ ތިޔަ ކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީއާ ދެ މުއައްސަސާ ވެގެން ތިކުދިންނަށް ގެނެސްދޭ ޝޯއެއް މި ޝޯއަކީ. އެހެންމަ މީތި ވަރަށް މުހިއްމު ޝޯއެއް މީ. މީގަ މި ކުރެވޭ މައިގަނޑު މަސައްކަތަކީ ރަމީޒްބެ މީގަ މި ފެންނަ މިއޮތް ގޮތަށް ރާއްޖެ، އިސްލާމް، މުސްލިމް، މުޙައްމަދު، ރަސޫލް މިހެން ބުނީމަ ތިކުދިންގެ ހިތަށް އަންނަނީ ކޮންކޮން ވާހަކަތަކެއްތޯ ކީކޭތޯ ހިތަށް އަރަނީ؟ ރަމީޒްބެ މިއަދުގެ ޕްރޮގްރާމްގަ ބޮޑަށް ވާހަކަ ދައްކާނެ. އެހެންމަ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ރަމީޒްބެ ވާހަކަ ކުރުކޮށްލާ. ރަމީޒްބެ އަބަދުވެސް ބަލަނީ ރަމީޒްބެ ވާހަކަ ނުދައްކާ ތިކުދިންނާ ވާހަކަ ދައްކާލެވޭތޯ އިނގޭ. އެހެންމަ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިބްރާހިމް ޝާދިން. ކީކޭ؟ އިބްރާހިމް ޝާދިން. އިބްރާހިމް ޝާދިން. އިބްރާހިމް ޝާދިން ދޯ؟ ޝާދިން ދިޔަ ކިތައް ވަނަޔަށް؟ ޝާދިން ކިތައް ވަނަޔަށް ދިޔައީ؟ ތިނެއް. ތިން ވަނަޔަށް ދިޔައީ ދޯ ޝާދިން؟ މިއޮތީ ޝާދިންގެ ކުރެހުން. ޝާދިން ހިތަށް އެރީ ކީކޭ މި ކުރެހުން ދިޔައިރު؟ މީގެ މި ކުރެހުމުގެ ޑީޓެއިލްސް ވެސް ވަރަށް ރަމީޒްބެ ވަރަށް ވަރަށް ފާހަގަ ކުރެވޭ. މި އުޑުގެ ވިލާތައް ހަދާފަ ހުރި ގޮތާ، ދެން މީގެ މިދޭ މެސެޖް ވެސް ވަރަށް މުހިއްމު. ރާނެ ޝާދިން ކީކޭ ހިތަށް އެރީ މި ކުރަހަމުން ދިޔައިރު؟ ވަރަށް ކުރުކުރުކޮށް ވަރަށް އަވަހަށް ބުނެލަދީބަ. ޝާދިން. ވަރަށް އަވަސް، ވަރަށް އަވަސް، ވަރަށް އަވަސް. އިސްލާމް ދެކެ، އިސްލާމް ދީން ދެކެ ލޯބިވާ. މާޝާﷲ، އިސްލާމް ދީން ދެކެ ލޯބިވާ މިންވަރު. އެހެންނު، ވަރަށް މުހިއްމު އިނގޭ. ދެން ހުރިހާ ކުދިން ވެސް މީގެ މިބުނާ މި ދުޢާ ކުރަން އިންދަ މީހެއް މި އިންނަނީ ގެފުޅު ކައިރީ ދެ ކުދިން ދޯ؟ އެހެންމަ ވަރަށް ވަރަށް މުހިއްމު މެސެޖެއް މީގެ މި ދޭތި ރަމީޒްބެ. ވަރަށް މީ ފުރިހަމަ. ދެން ރަމީޒްބެ ނޫން މި ޖަޖު ކުރީކީ އެނގޭ. ރަމީޒްބެ ހަމަ މި ކުރެހުމަށް މި ވާހަކަ ދައްކާނީ ޖަޖު ކުރީ ކޮން ކުދިންނަށް ކަމަށް ރަމީޒްބެ ނުވެސް އެނގޭ. އެހެން ނަމަވެސް އެކުދިންނަށް ވެސް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން ތިޔަ ހުރިހާ ކުދިންގެ ނަމުގަ. އަދި ޝާދިންނަށް ވެސް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް ރަމީޒްބެގެ އެޑްވައިސަކީ ނުވަތަ ނަސޭހަތަކީ މިކަހަލަ ކަންކަމުގަ ސާބިތުވެ ހުރެވޭތޯ މަސައްކަތް ކުރާތި. އިނގޭ؟ މާނަޔަކީ ދީނީ ކަންތައްތައް ކުރުމާ، ދީނީ ކަންތައްތައް ފެތުރުމާ، އަދި އަމިއްލަޔަށް ކޮންމެސް ވަރަކަށް މުރާޖާ ކުރުމާ މި ކަންތައްތައް. އިނގޭ؟ ޝާދިން؟ ލައްބަ. ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އެހެންވީމަ، މި ރަމީޒްބެ ކުރިން ދައްކަމުން މިދިޔަނީ ކޮން ކުދިންނެއްހޭ މީގަ ނޭނގޭ ރަމީޒްބެއަކަށް މި ޖަޖު ކުރީ ކޮން ކުދިންނަށް ކަމެއް ދޯ؟ ރަމީޒްބެ މައުލޫމާތު ލިބޭ ގޮތުގަ މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީ މީތި މި ޖަޖުކޮށްފަ މި އޮތީ. އިނގޭ؟ އެ ޖަމިއްޔާ. އެހެންމަ އެ ޖަމިއްޔާ ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވާލަން މިކަހަލަ ރަނގަޅު ކަމެއްގެ ބައިވެރި ވީތީވެ. އަދިވެސް ރަމީޒްބެ މަސައްކަތް މިކޮށްލަނީ ކުއްޖަކާ ގުޅޭތޯ. ރަމީޒްބެ ވަގުތު ވަރަށް ކުޑަތަން ވެފަ މި އޮތީ. އެހެންވީމަ ވީހާވެސް ބޮޑަކަށް ކުއްޖަކާ ގުޅޭތޯ ރަމީޒްބެ މަސައްކަތް ކުރާނަން. އޭ ކުރީގަ ރަމީޒްބެ އަނެއްކާވެސް ބުނެލާނަން. މިއަދު ރަމީޒްބެ ކުރިޔަށް ގެންދާ މި ޝޯގަ މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ މިއުޅެނީ ދިވެހިރާއްޖެ އިސްލާމް ވީމާ އެކަމާ ބެހޭ ގޮތުން ކުޑަކުދިންނަށް މައުލޫމާތު ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލަން. އިނގޭ؟ މިސާލަކަށް ބައެއް ކުދިންނަށް ނޭނގިދާނެ ކުރީ ޒަމާނުގަ މި ކޮން ދީނަކަށް ހެއްޔޭ ދިވެހި ކުދިން އުޅުނީ؟ އެކުދިން ކީއް ހެއްޔޭ ކުރީ؟ އެކުދިން ކުރި ކަމަކީ އެކުދިންގެ އޭރުގަ ނެތް އެހާ ބޮޑަކަށް މައުލޫމާތެއް އިސްލާމް ކަމާ ބެހޭ ގޮތުން. އެހެންވެގެން އެކުދިންނަށް ލިބިފައި މައުލޫމާތުގެ މަތީގަ އެކުދިން ތިބެގެން އެކުދިން އަޅުކަން ކުރީ ބުދު ދީނަށް. އެހެންނަމަވެސް ފަހުން ﷲ ގެ ރަޙްމަތުން އެނގުނީ މީ އެއްވެސް ތާކުންތާކު ޖެހޭ އެއްޗެއް ނޫން، މީ އެއްވެސް ކަހަލަ ފައިދާ ކުރާ އެއްޗެއް ނޫން، ގެއްލުމެއް ލިބޭ އެއްޗެއް ނޫން. ދެން ހަމަ ހުންނަ އެއްޗެއް ދެން ގަލުން ވެސް ހަދާފަ ހުރެދާނެ، ކަދުރުން ވެސް ހަދާފަ ހުރެދާނެ، ނޫނީ ކޭކުން ވެސް ހަދާފަ ހުރެދާނެ، ޕިއްޒާއަކުން ވެސް ހަދާފަ ހުރެދާނެ. ދެން އެކަހަލަ އެކި ކުދިންނާ މި އެގޮތަށް ގޮތަށް މި ހުންނަނީ. އެހެންމަ އެއީ އެއްވެސް އެއްޗެއް ނޫނޭ. އިސްލާމް ކަމަށް މިހެން ހުރިހާ ކުދިން މި ބަދަލުވީ ﷲ ގެ ރަޙްމަތުން. އެހިސާބުން މިހާރު އޭދުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް ދިވެހިރާއްޖޭގެ ދީނަކީ އިސްލާމް ދީން. މީތި އިންޝާﷲ ބަދަލެއް ނުވާނެ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މަރިޔަމް މަލަކް މަމްދޫދު. މަރިޔަމް މަލަކް މަމްދޫ. މަމްދޫދު. ރަމީޒްބެ ކިޔާނީ މަލަކް. މަލަކް މިއޮތީ ދެވަނައަށް ގޮސް މަލަކް. މަލަކާ ދޯ؟ ނޯ، މަލަކް. މަލަކް ދޯ، އަސްލު އެހެންމަ ލިޔުމު ކުރެއް ކަންނޭނގެ މީގެ. މަރިޔަމް މަލަކް މަމްދޫ. މަލަކް އެހެންމަ ރަމީޒްބެ ކިޔާނެ އިނގޭ. ލައްބަ. މަލަކް. މަލަކް މި ކުރަހަމުން ދިޔައިރުގަ ރަމީޒްބެ ހިތަށް އެރި ކީއްވެގެން ބާއޭ މި ގެފުޅެއް މިހެން ކުރަހާފަ ކުއްޖެއް މިހެން ދުޢާކުރަނިކޮށް ބައިންދާ ވަރަށް ރީތިކޮށް މާ ކުރަހާފަ މިހިރީ ދޯ. އެ ކުރެހުން މިސާލަކަށް މަލަކް ފެންނަ ނެތްނަމަވެސް ރަމީޒްބެ އެނގޭނެ އެއީ އަންހެން ކުއްޖެއް ކުރަހާފަ ހުރި އެއްޗެއްކަން. އެ ކިހިނެއްކަން އެނގޭތަ؟ އަންހެން ކުދިން އަބަދުވެސް އުޅެނީ ކޮންމެސް ފްލާވާއެއް ކުރަހާލައިގެން އެކަހަލަ ގޮތަކަށް ދޯ. އެކަމަކު ވަރަށް ކްރިއޭޓިވް، ވަރަށް ރީތި، ވަރަށް ޕަރފެކްޓް. އެހެންވީމަ ރަމީޒްބެ މިކަންތައް ފާހަގަކޮށްލުމަށްޓަކާ މަލަކަށް މި ގުޅާލީ. އިނގޭ މަލަކް؟ ލައްބަ. ދެން ފަހަރަކު ވެސް މިކަހަލަ މުބާރާތެއް އައިސް ބައިވެރި ވައްޗޭ. ލައްބަ. މަލަކް އެހެން ކުދިން ކައިރި ނުކުރާ ސުވާލެއް މަލަކް ކައިރި ކޮށްލަންތަ؟ ނޭނގެ. މި ކުރީ ޒަމާނުގަ ރަމީޒްބެމެންގެ މި ދިވެހި ހުރިހާ ކުދިން އުޅެމުން އައީ ބުދު ދީނަށް ދޯ. ދެން މިހާރު ރަމީޒްބެމެންނަށް ﷲ ރަޙްމަތުން މިވަނީ އިސްލާމް ދީނަށް ބަދަލުވެފަ ދޯ. ލައްބަ. އޭރުގަ ކުދިން ކުރީ މިވެނި ކަމެކޭ އުޅުނީ މިހެންނޭ އެއްވެސް މައުލޫމާތެއް އެބައޮތްތަ ލިބިފަ؟ ނޭނގެ އެހާ ބޮޑަކަށް. އެހާ ބޮޑަކަށް ނޭނގެ. އެއީ ރަމީޒްބެ މި ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު ބޭނުމެއް މި އުމުރުގެ ކުދިންނަށް ތާރީޚް އެނގިފަ އޮތީ ކިހާ ވަރަކަށްތޯ، ޚާއްޞަކޮށް އިސްލާމީ ތާރީޚް އިނގޭ. ވަރަށް މުހިއްމުކޮށް އެނގެންވާނެ ރަމީޒްބެމެންގެ ޤައުމާ ބެހޭ ގޮތުން ޚާއްޞަކޮށް. ކުރިއަށް އޮތާ ރަމީޒްބެ އުއްމީދު ކުރޭ މަލަކް ކަހަލަ މޮޅެތި ބައިވަރު ކުދިންތަކެއް ރަމީޒްބެއާ ގުޅޭނެ ކަމަށް އިނގޭ. ލައްބަ. މަލަކް މިވަގުތަށް ވަކިވެލާނަން އަދިވެސް ކުއްޖަކާ ގުޅާލެވޭތޯ ބަލަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް. ކުރިންވެސް ރަމީޒްބެ ފާހަގަ ކުރިހެން މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީއާ ދެ މިނިސްޓްރީ ވެގެން ތިކުދިންނަށް ގެނެސްދޭ ޝޯއެއް. މި ޝޯގަ ރަމީޒްބެ މިހާރު މިގެންދާ ބަޔަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުޅުވާލި ކުރެހުމުގެ މުބާރާތެއްގެ ނަތީޖާ ފާޅުކުރުމާ އެކުދިންގެ ޝުޢޫރުތައް ބަލާލުމުގެ ބައި އިނގޭ. ދެން ރަމީޒްބެގެ މި ޝޯގަ ވަރަށް ބޮޑަށް ރަމީޒްބެ ތިޔަ ހުރިހާ ކުދިންނަށް ހަނދާންކޮށްދޭން، ރަމީޒްބެ މިއަދު ފެށުނީއްސުރެސް ބުނިން، ފެށުނީމަވެސް ބުނިން، اهدنا الصراط المستقيم. މީގެ މާނަ އެނގުން އެއީ މި ޕްރޮގްރާމުގެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ޕްރޮގްރާމް ބަލާ އަދި އަޑުއަހާ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ދެން ކުއްޖަކާ މިހެން ސުވާލު ކޮށްލުމުގެ ކުރީގަސް ހޯދާލާ ބާއްވަންވާނެ. اهدنا الصراط المستقيم. މީގެ މާނަ. ކޮންމެ ދުވަހަކު ހަމަ ގައިމުވެސް އެންމެ މަދުވެގެން ވެސް 17 ފަހަރު ކިޔާނެ. ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މީގެ މާނަ ހޯދާލަންވާނެ. اهدنا الصراط المستقيم މި ބުނަނީ ކީކޭތޯ؟ އިނގޭ؟ އޭރު އެނގިގެން ބުނެލީމަ އަދި ވަރަށް މަޖާވާނެ. މަޖަލެއް ނުވާނެ. ވަރަށް ރަނގަޅުވާނެ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ޚާއްޞަކޮށް ރަމީޒްބެ މީގެ ބޭނުމަކީ ނަމާދު ކުރާއިރުގަ ނަމާދުގަ ކިޔާ އެއްޗިހި އެނގޭ ގޮތަށް ނުވަތަ ދަސްކުރާ ގޮތަށް ފާތިޙާ ސޫރަތް، އަލްޙަމްދު ސޫރަތުގެ މާނަ ހުރިހާ ކުދިން ވެސް ވާނެ ކޮންމެސް ވަރަކަށް އެނގޭތޯ ބަލަން. ގާތްގަނޑަކަށް އޯކޭ، ހަފްތާއަކުން އެއް އާޔަތް ވިޔަސް އޭގެ މާނަ ހޯދާނެ. އެހެން ދަމުން ދަމުން ގޮސް އެންމެ 7 އިންނާނެ. ނިމުނީ ހިސާބު. ކިހާ އަވަސް ވާނެ، ކިހާ ފަސޭހަ ވާނެ، އެހާ ކުރުވާނެ އަދި. ދޯ؟ އެހެންވީމަ، الحمد لله رب العالمين. އޭގެ މާނަ ހޯދާލާނެ. އެގޮތަށް ގޮސް، الرحمن الرحيم. އޭގެ މާނަ ހޯދާލާނެ. އެގޮތަށް ދަމުން ދަމުން ގޮސް، އެންމެ ފަހު އާޔަތުގެ މާނަ ވެސް ހޯދާލާ، އެންމެ 7 ވީކްސް ވާނެ ގިނަވެގެން. ނިމުނީނު. ދޯ؟ އެކަންތައް ވާނެ ކޮންމެހެން ވެސް ކޮށްލަން. ރަމީޒްބޭގެ މިއަދުގެ ވަރަށް މުހިއްމު ކަމެއް މި ދެނީ. ދިވެހިރާއްޖެ އިސްލާމް ވީމަ، އެ އިސްލާމް ކަން މަތީގަ ރަމީޒްބޭމެން ހުންނަ މަސައްކަތް ނުކޮށްފިއްޔާ، ހަނދާން ނުކޮށްފިއްޔާ، ޝުކުރުވެރި ނުވެއްޖެއްޔާމު، ރަމީޒްބޭމެންނަށް އެކަމުގެ އިދިކޮޅު ނުވަތަ އޭގެ އަނެއް ބައި ރަމީޒްބޭމެންނަށް އައިސްދާނެ. އެހެންވީމަ، ރަމީޒްބޭމެން އަބަދުވެސް ވާނެ ޝުކުރު އަދާކުރަން، ﷲ އަށް ޝުކުރު ދަންނަވަން، މިކަމުގަ އަބަދުވެސް ހިދާޔަތުގެ މަތީގަ ލަހައްޓަވާތޯ، ސާބިތުކަން ދެއްވާތޯ. މިހާރު ރަމީޒްބޭ މިވަނީ މި އިނާމު ދިނުމަށް ލިބުނު ކުއްޖަކާ ނޫން، އެހެން ނަމަވެސް އެހެން ކުއްޖަކާ ގުޅާލެވިފަ ޕްރޮގްރާމްގެ ބައިވެރިޔަކާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒައިނަބް. ޒައިނަބް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލޭގެ މާފަންނުންތަ، މައްޗަންގޯޅިންތަ، ހެންވޭރުންތަ، ހުޅުމާލޭންތަ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. މައްޗަންގޯޅިގެ ހުންނަ ކުލައެއް ރަމީޒްބޭ ނާހާނަން ގައިމުވެސް އިނގޭ. އެހެންވެސް ރަމީޒްބޭ އެބަ އަހާލަން ބޭނުން ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ދޮންދޫނި. ދޮންދޫނި ސްކޫލުގަ އުޅެނީ ދޯ؟ އެހެންވީމަ ރަމީޒްބޭ އެބަ އަހާލާ ހިތްވޭ އިނގޭތަ؟ ކުރީގަ އެއްކަ ދިވެހިން، ރަމީޒްބޭ މި ވާހަކަ ދައްކަނީ ދިވެހިން ދޯ؟ ހުރިހާ ދިވެހި ކުދިން. މި ހުރިހާ ދިވެހި ކުދިން އުޅުނީ އެހެން ދީނަކަށް. އިނގޭ؟ އެއީ ކޮން ދީނެއްކަން އިނގޭތަ އެކުދިން އުޅުނީ؟ އިސްލާމް ދީން. އިސްލާމް ދީނަށް މިހާރު މިތިބީ ރަމީޒްބޭމެން އާދެފަ، އަލްޙަމްދުލިއްލާހް. އިސްލާމް ދީނުގެ ކުރީގަ ދިވެހިން އުޅުނީ؟ ފާޑުގެ މީހުންނަށް ސްޓެޗޫއެއް ކަހަލަ އެއްޗަކަށް. ބުދު ދީނަށް އުޅުނީ. ދެން އެކަމަކުވެސް މިހާރު ހުރިހާ ދިވެހިން ކުދިންނަށް ވެސް އިނގޭ އިސްލާމް ދީން އެކަނިކަން ރަނގަޅު ދީނަކީ. އިސްލާމް ދީނުގަ އެކަނި ހުރެގެންކަން ކުދިންނަށް ހުރިހާ އުފަލެއް ލިބޭނީ، ހުރިހާ އެއްޗެއް ލިބޭނީ، ހުރިހާ ކާމިޔާބެއް ލިބޭނީ، ހުރިހާ ފަލާޙެއް ލިބޭނީ، ހުރިހާ އެއްޗެއް ވެސް ލިބޭނީ، އެންމެ އުފާވެރި ކަންތައް ވެސް ވާނީ ހަމައެކަނި އިސްލާމް ދީނުގަ ކުދިން ހުރެގެންކަން ދޯ؟ ޒައިނަބް. އެހެންމަ ޒައިނަބް ވެސް ޖެހޭނެ ބޮޑުވެގެން ވެސް ވަރަށް ބޮޑުވިޔަސް ވެސް ވަރަށް ގިނަ ކުދިންނަށް ކައިރީގަ އަބަދު އަބަދު މި ކްލާސް ކުދިން ކައިރިވެސް ބުނަން ޖެހޭނެ. އިނގޭ ހެއްޔޭ؟ ޒައިނަބްމެން ހުރިހާ ކުދިން ބޭނުންވާ ހުރިހާ ކަންތަކެއް ވެސް ވާނީ، ހުރިހާ އުފަލެއް ވެސް ލިބޭނީ، ހުރިހާ ރަނގަޅު ކަމެއް ވެސް ވާނީ، އެންމެ ދީނަކަށް އުޅެގެންނޭ. އެއީ ކޮން ދީނެއް؟ އިސްލާމް. އިސްލާމް ދީން، މާޝާﷲ. އެހެންމަ ޒައިނަބް ވަރަށް މަސައްކަތް ކުރައްޗޭ އަބަދުވެސް އިސްލާމް ދީންގެ މައުލޫމާތު ހޯދަން އިނގޭ. އިނގޭތަ اهدنا الصراط المستقيم ގެ މާނަ؟ އަދި ވާނެ ދަސްކުރަން އިނގޭ. އަދި ތަންކޮޅެއް ޒައިނަބް ކުޑަވީމަ އަދި ރަމީޒްބޭ މި ހަމައެކަނި އެވާހަކަ މި ބުނެލީ ދަސްކޮށްދިނުމަށްޓަކާ އިނގޭ. އެހެންމަ ވާނެ ހޯދާ އަނެއް اهدنا الصراط المستقيم ގެ މާނަ ހޯދަން އިނގޭ. އެހެންމަ އަނެއް މިއަދު ދެން ރަމީޒްބޭ ވަކިވެލާނަން. އެކަމަކު ހަނދާން ކުރާތި ކުރީގަ އަނެއް ރަމީޒްބޭމެންގެ ކުދިން އުޅުނީ މި ދިވެހި ކުދިން އުޅުނީ އެހެން ދީނަކަށް އުޅެނިކޮށް ﷲ ގެ ރަޙްމަތުން ހުރިހާ ކުދިން މިވަނީ އިސްލާމް ކުދިންނަށް ބަދަލުވެފަ. އެންމެ މުހިއްމު ކަމަކީ ހުރިހާ ކުދިން ވެސް މިގޮތުގަ ނިމިގެން ދިޔުން. އިސްލާމެއްގެ ގޮތުގަ މަރުވެގެން ދިޔުން. ދޯ؟ ވަރަށް މަސައްކަތް ކުރައްޗޭ. ބައިވަރު ކުދިން އަންނާނެ އަދި ބޮޑުވެގެން ދިޔާމަ އެކި ވައްތަރު އެކި ދިމަދިމާލުން އެކި ގައުމުތަކުން އަންނާނެ ކުދިން އައިސް ބުނާނެ މީ ދީނޭ، އޭ ދީނޭ، އަން ދޯ؟ އެކަމަކުވެސް ގަބޫލު ނުކުރާތި އިނގޭ. ހަމައެކަނި އިސްލާމް ދީން. އޯކޭ؟ ޒައިނަބް؟ އެހެންމަ ރަމީޒު މިވަގުތަށް ވަކިވެދާނަން އަދި ކުއްޖަކާ ގުޅާލޭ ވަގުތު އޮތީމަ އިނގޭ. ހުރިހާ ކުދިންނަށްވެސް އިސްލާމް ކަމުގެ ހިދާޔަތް ދެއްވީތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު ދަންނަވާތި އިނގޭ. މާޝާﷲ. އެހެން ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީ ގުޅިގެން ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވެނީ، ކުޑަކުދިންނަށް އެބަ އެނގެންޖެހޭ، ދިވެހިރާއްޖޭގެ ދިވެހި ދަރިންނަށް އެބަ އެނގެންޖެހޭ، އެކުދިންގެ ކާބަފައިން ނުވަތަ އެކުދިންގެ ކުރީގެ ޒަމާނުގަ ދިވެހިން އުޅުނީ ކިހިނެއްކަން. ޚާއްޞަކޮށް ދީނީ ތާރީޚް އެކުދިންނަށް ވަރަށް ބޮޑަށް އެނގެންޖެހޭ ކަމަށް ރަމީޒުމެން ގަބޫލު ކުރާތީ މި ޕްރޮގްރާމްގެ މިހާ ޚާއްޞަކޮށް މި ވާހަކަ މި ދެކެވެނީ. އެއީ އެހެން ނޫނީ ދިވެހި ތާރީޚް މަޑުމަޑުން ފޮހެވިގެން ހިނގިދާނެ، އިސްލާމީ ތާރީޚާ ދޭތެރޭ ކުދިންގެ ޝައުގުވެރިކަން ނެތިދާނެ. އެހެންވީމަ ރަމީޒުމެން މި ޕްރޮގްރާމްގަ މަޑުމަޑުން އެ ވާހަކަ ހަނދާން މި ކޮށްދެނީ. އަނެއްކާ މިވަނީ ވަނަވަނައަށް ދިޔަ ކުދިންތަކުގެ ތެރެއިން ކުއްޖަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މީ ރާއީގެ މަންމަ މީ އިނގޭތޯ. ރާއީ މިވަގުތެއް ނެތޭ. އެހެން ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާތި. ރާއީއަށް ވަރަށް ބޮޑަށް މަރްޙަބާ. މީ އަޅުގަނޑު މި ގުޅާލީ، މީ ރާއީ މި މުބާރާތުން ފަސްވަނައަށް ދިޔައިމަ އެހެން ވެގެން އެކަމަކު ހަމަ ވާހަކަ ދައްކާލެވެން ގުޅާލީ. ދެންމެގަ އިނާމުގެ ވާހަކަވެސް ދައްކާލި. ރާއީގެ އިނާމަކީ 300 ރުފިޔާ. އެހެންމަ ރަމީޒުބޭމެން މިކޮޅުން، ރަމީޒާ އަޅުގަނޑު މިކޮޅުން ގުޅާލާނެ ކަމަށް ހަދަންވީ ގޮތެއް އަންގާނެ. އިނގޭތޯ؟ އާދެ، މައްސަލައެއް ނެތް. ދެން އަނެއް މި ރާއީއާ ގުޅޭނެ އިނގޭތޯ 6ގެ ފަހުން، 6ގެ ފަހުން ގުޅޭނެ. އިންޝާﷲ. ރަމީޒުބޭމެން އެކަމަ އޭ ކުރިން ޕްރޮގްރާމް ނިމޭނެ ހީވަނީ. އެހެންމަ އަޅެ މަސައްކަތް ކޮށްލާނެ. އިނގޭތޯ؟ އާދެ، މައްސަލައެއް ނެތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރާއީގެ ފޮޓޯ މިހާރު ރަމީޒުބޭމެންނަށް ފެންނަން މިދަނީ. އައްސަލާމު ޢަލައިކުމް. އިނގޭތޯ؟ އާދެ، އާދެ. އާދެ، ރަމީޒު ހިތަށް އަރާފި ރާއީގެ އަޑު ހާދަ ބޮޑޭ ވެސް. އެކަމަކު ދެން ހިތަށް އެރީ ފަހަރެއްގަ ދެން ރޯގާ ޖެހިގެން ބޮޑުވެދާނެތާ އަޑު ދެއްތޯ. އެކަމަކު މާފަހުން މި އެނގުނީ ރާއީ މަންމަޔާ މި ދިމާވީ. ކޮންމެއަކަސް ރަމީޒު ކުރިން ދެއްކި ވާހަކަ އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅެންދެން ރަމީޒުބޭ ބުނެދާނަން. ރަމީޒުބޭމެން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަންވާނެ އިސްލާމް ކަންމަތީގަ ރަމީޒުބޭމެން ސާބިތުވެ ތިބެންޏާމު، ތިބެން ބޭނުން ވެއްޖިޔާމު، ތިބެން މަސައްކަތް ކުރަންޏާމު، އެކި ދިމަދިމާލުން، އެކި ވައްތަރު ވައްތަރުގެ އެކި މީސް މީހުން، އެކި ގޮތްގޮތަށް، އެކި ސިފަ ސިފައިގަ އައިސްގެން އޭތި ރޫޅާލަން އުޅޭނެ. އޭތި ހަލާކު ކުރަން އުޅޭނެ. ސިކުނޑިން އެކި އެކި އެއްޗިހި ވައްދާނެ. އެކި ވައްތަރު ވައްތަރު އެއްޗިހި ގެންނަން އުޅޭނެ. އެކަމަކުވެސް ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުވެލާތި. އަބަދުވެސް އިސްލާމް ކަންމަތީގަ ދެމި ހުރެވޭތޯ މަސައްކަތް ކުރަމާ. އިނގޭ؟ އެހެންމަ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކައިސްއާ. ކައިސް؟ ކައިސްތަ؟ ކައިސް؟ ލައްބަ. ކައިސްގެ ހާލު ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ކައިސަށް ކިހިނެއް އެނގުނީ ކައިސްގެ ހާލު ރަނގަޅުކަން؟ ކައިސް؟ އެނގުނީ. ހަމަ. އެނގުނީ ބެލްކަނި ބެލުނީމަ. ކީކޭ؟ ބެލްކަނި ބެލުން. ބެލްކަނި. ބެލްކަނި ފެނުނީމަ. ބެލްކަނިން ހާލު ފެނުނީތަ މަގުމަތިން ދަނިކޮށް؟ މިހެން ދުއްވާލާ މިހެން އުދުހިލާފަ ހާ ދަނިކޮށް. ކައިސް؟ ކައިސްގެ އަޑު ރަމީޒްބެ ކުޑަކުޑަކޮށް މަޑު އިނގޭ. ކަކުޅަ ބާރަށް ވާހަކަ ދައްކާއްޗޭ އިނގޭ. ރަމީޒް ސްޕީކާ ރީތިކޮށް ބާރަށް ވާހަކަ ދައްކާއްޗޭ އިނގޭ. ކައިސް؟ ކައިސް ބުނެދޭންވީ ކައިސްއަށް އެންމެ މީރީ ކޯންޗެއް؟ ލޮލީޕޮޕާ ކޭންޑީއާ. ލޮލީޕޮޕާ ކޭންޑީއާ. އެހެން ދެން އެންމެ މީރު ބުއިމަކީ ކޯޗެއް؟ ޖޫހެއް ނަމަވެސް. މައިލޯ. މައިލޯ. އެހެންވީމަ، މައިލޯޔާ، ކޭންޑީއާ، ލޮލީޕޮޕާ މީ ދޯ އެންމެ ފޭވަރިޓް އެއްޗިއްސަކީ؟ ދޯ ކައިސް؟ ލައްބަ. އެހެންމަ ކައިސް ބުނެދޭންވީ، މިސާލަކަށް ކައިސް ބޭނުންވިއްޔޯ ކުއްޖަކަށް ދައުވަތެއް ދޭން ތިގެޔަށް މީ މިސާލަކަށް ކެއުމަކަށް ނޫނީ، ސަޔަކަށް ނޫނީ ކޮންމެސް އެކަހަލަ ކަމަކަށް ދައުވަތެއް ދޭން، އިންވައިޓް ކުރަން. ރަމީޒުބެ ޓީވީ. ކީކޭ؟ ޓީވީން ވެސް ފެނުން ރަމީޒުބެ. ޓީވީން ފެނުން ރަމީޒްބެ. އެހެންތަ؟ މާޝާﷲ. ރަމީޒްބެ ވެސް އަދި ކައިސް ފެންނާނެ އިންޝާﷲ ކޮންމެސް ދުވަހަކު އިނގޭ. ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރާނަން އަދި މިގޮތަށް ޕްރޮގްރާމްގަ މިހެން އުޅޭއިރު ކުދިންނަށް މި ރަމީޒުބެ އަންނާނަންތަ ކައިސްގެ؟ ކައިސް ގެޔަށް ދާނަން އިންޝާﷲ ރަމީޒްބެ އިނގޭ. ކޮންމެސް ދުވަހަކު ރަމީޒްބެ ބަލާނަން ކައިސްއާ ރަމީޒްބެ މިހެން ދިމާވޭތޯ އިނގޭ. އެކަމަކު ރަމީޒްބެއަށް އެހާ މީރެއް ނޫން ކޭންޑީ. ރަމީޒްބެއަށް އެންމެ މީރުވާނީ ގަރުދިޔާ ބަތާ. ތިގޭގަ އެބަހުރިތަ ގަރުދިޔާ ބަތާ؟ ގަރުދިޔާ ރޮއްޓާ ވިޔަސް ރަނގަޅު، ގަރުދިޔާ މަހާ ރޮއްޓާ ވިޔަސް. އެބަހުރިތަ؟ މަންމަ ކައިރި ބުނާތި ރަމީޒްބެ ބުންޏޭ ގަރުދިޔާ ކައްކައިދޭށޭ އިނގޭ. ކުޅި ރިހާކުރު އަދި ވަރަށް މީރުވާނެ. އެހެންވީމަ ތިޖެހުނީ ދެން ކޮންމެވެސް ތިގޭ ދާން އިނގޭ ކައިސް. އޯކޭތަ؟ އެހެން ރަމީޒްބެ އިންވައިޓް ކުރައްޗޭ ކުޅި ރިހާކުރާ ރޮއްޓާ މި ކާލަން އިނގޭ ދެކުދިން ތިބެގެން. އެކަމް ވަރަށް މީރު. ވަރަށް މީރު ދޯ؟ ރަމީޒްބެސް ވަރަށް މީރޭ އިނގޭ. ކައިސް އެހެންވީމަ ރަމީޒްބެ މިވަގުތު ކުރުކޮށްލާނަން އެހެން ކުއްޖަކާ އަދި އެއްކުއްޖަކާ އަދި ގުޅާލެވޭ ވަގުތުކޮޅެއް އޮތީމަ ގުޅާލެވޭތޯ އިނގޭ. ކައިސްގެ މާމަ ހެދި. ކީކޭ؟ ކައިސްގެ މާމަ ހެދި. މާމަ ކިހިނެއްވީ؟ ކައިސްގެ މާމަ މިސްކޮށްލީ. މާމަ ހުސްކޮށްލީތަ ހުރިހާ ރިހާކުރު؟ މާމަ ކައިރި ބުނޭ އަލުން ހަދަންށޭ ޖުނާ. ރަމީޒްބެ ވަރަށް ބޭނުންވާނެ ރިހާކުރާ ރޮއްޓާ ކާން. އިނގޭ؟ އެހެންވީމަ މާމަ ކައިރި ބުނޭ ރަމީޒްބެ ބުންޏޭ، ރަމީޒްބެ އިންވައިޓް ކުރަން އެބަޖެހޭ ރިހާކުރާ ރޮއްޓާ ގަރުދިޔާ ބަތާ މި އެއްޗިހި ހަދައިގެން އިނގޭ. އެހެންވީމަ މި އެއްޗިހި ތައްޔާރު ކޮށްދޭށޭ މާމަ ކައިރި ބުނާތި އިނގޭ. ލައްބަ. ވަރަށް ރަނގަޅު މާޝާﷲ. އެހެންވީމަ ރަމީޒްބެ ގުޅާނެ ފަހުން ކޮންމެ ގޮތަކަށް ވެސް އިނގޭ. ކައިސް މިވަގުތު ވަކިވެދާނެ އިނގޭ. ހުރި ވަރަށް ވަރަށް އުފާވެއްޖެ ކައިސްއާ ދިމާވީމަ އިނގޭ. ރަމީޒްބެ ވަރަށް އުފާވެއްޖެ ކައިސްއާ ދިމާވެ. އެހެންވީމަ މިވަގުތު ވަކިވެދާނަމޭ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ވަގުތުވެސް ކުޑަތަން ވުމާ އެކީގަ ރަމީޒްބެ ޕްރޮގްރާމްގަ އަދި ކުއްޖަކާ ގުޅާލަން ވަގުތު އޮތީމަ، ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ ރަމީޒް އަދިވެސް މި ޕްރޮގްރާމްގެ ވާހަކައެއް ބުނެދާނެ. ރަމީޒްބެމެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ކުޑަކުދިންނަށް ކުރިއަށް އޮތްތާނގަވެސް އެކި އެކި މުނާސަބަތުގަ އެކުދިންނަށް ކޮންމެހެން ބޭނުންވާ މައުލޫމާތެއް ދިނުމަށް އެކި އެކި ސިފައިގަ އެކި އެކި ގޮތްގޮތުން. މިސާލަކަށް މި ކުރެހުމުގެ މުބާރާތެއް މިދިޔަވެސް ހަމަ އެކުދިންގެ ހިތުގަ އިސްލާމް ދީނަށް ލޯބި އިތުރު ކުރުމަށްޓަކާ، ހަމަ އެގޮތުން ދިވެހިރާއްޖެ އިސްލާމްވީ ދުވަހާ ބެހޭގޮތުން މައުލޫމާތު މި ހިއްސާ ކުރަނީވެސް އެކުދިންނަށް އިސްލާމީ ތާރީޚް، ދިވެހި ތާރީޚް އެނގިދިނުމަށްޓަކާ ނުވަތަ އެ ވާހަކަ ދެއްކުމަށްޓަކާ. އެހެން ނޫނީ ވަރަށް ގިނަ ފަހަރަށް އެކުދިންނަށް މީގެ މައުލޫމާތު ހިއްސާ ނުކުރެވިއްޖިއްޔާމު މީތި ހިނގާދާނެ ތާރީޚުގެ ތެރެއަށް ވަދެގެން ވިއްސިވިހާލެގެން. އެހެންވީމަ ރަމީޒްބެ ހީވަނީ މި ޝޯގެ އެންމެ ފަހު ކުއްޖާހެން މިހިރީ ގުޅިފަ ދޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. އެންމެ ފަހު ކުއްޖާހެން ރަމީޒްބެ ހީވަނީ މިހިރީ. އެ ކުއްޖާގެ ނަމަކީ ކޮބާތަ؟ ސަމްހާ. ސަމްހާ. ސަމްހާ އުޅެނީ މާލޭގަތަ؟ ނާ، ހުޅުމާލެ. ހުޅުމާލެ. ރަމީޒްބެ ވަރަށް ގިނައިން ހުޅުމާލެއަށް ދަމޭ ދުވަން. ފެނޭތަ؟ ނުފެނޭ. ދެން ފެނިއްޖެ ވާނެ ރަމީޒްބެ ގޮވާލަން އިނގޭ. ރަމީޒް ދާ ހަމަ ހުންނާ މި ދުވެ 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 ހަމަ ދެން މިހެން ވަރަށް ބެލެގެން ދެން ހުއްޓޭނެ. އަބަދު އަބަދު ދާނެ ދުވަން ހުޅުމާލެއަށް އިނގޭ. ފެނިއްޖެ ކޮންމެސް ގޮވާލައްޗޭ އިނގޭ. ލައްބަ. ވަރަށް އުފާވާނެ ރަމީޒްބެ ގޮވާލަން. ދެން ސަމްހާ ބުނެދޭންވީ، ވަރަށް ކުރުކޮށްލާނަން ރަމީޒްބެ އިނގޭ. ސަމްހާ ބުނެދޭންވީ، ސަމްހާއަށް އިނގޭތަ ކުރީ ޒަމާނުގަ ދިވެހިރާއްޖޭ ކުދިން އުޅުނީ ކޮން ދީނަކަށްކަން؟ ބުދު ދީން. ދެން މިހާރު އުޅެނީ؟ އިސްލާމް ދީން. ދެން ފަހުން އުޅެން ޖެހޭނީ؟ އިސްލާމް. އިސްލާމް ދީން. އިސްލާމް ދީނަށް ކުއްޖާ އައުމަށްފަހުގަ ދެން އެހެން ދީނެއް އިޚްތިޔާރު ކުރާކަށް ނުވާނެ ދޯ؟ ދެން ހަމަ އެ ދީން މަތީގަ ހުރާނީ. އެއީ ކީއްވެގެންކަން އިނގޭތަ؟ ނޭ. އެއީ އެންމެ ބައިވަރު، އެންމެ ރަނގަޅު ކަންތައް ވާނީ ވެސް އިސްލާމް ދީނުގަ. އެންމެ އަނެއް ފުރިހަމަ ކަންތައް ވާނީ، އެންމެ އުފާވާނީ، ނިމިގެން މަރުވީމަ ވެސް އެ ސުވަރުގެ ދެވޭނީ ވެސް އިސްލާމް ކަމުގަ ހުރީމަ. ދެން އަދި އޮބެ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ދެން ބައިވަރު ދީންތައް އެކި ދީން ހުންނަ، ބުޑިސްޓު ދީން، މި ކްރިސްޓިއަން ދީން، އެއްވެސް ދީނެއް ގަބޫލު ނުކުރާ، މިހެން ގޮސް ބައިވަރު އެކި އެއްޗިހި މިހެން އުޅޭއިރުވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވަނީ ހަމަ އެންމެ ދީނެއް. އެއީ ކޮން ދީނެއް؟ އިސްލާމް ދީން. މާޝާﷲ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ނުކުރައްވާ ގޮތަށް އުޅެއްޖެ އެކުދިން ވަރަށް ސަކަރާތް ވާނެއްނު، އެކުދިން އޭރުން ނާކާމިޔާބު ވާނެއްނު ދޯ؟ ނަރަކަޔަކަށް އެކުދިން ދާނެ. ސުވަރުގެ ދާން ބޭނުން ވެއްޖާމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް، ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތަށް ރަމީޒްބެ ވާނެ އުޅޭތޯ މަސައްކަތް ކުރަން ދޯ؟ ލައްބަ. ސަމްހާ. ލައްބަ. ވަރަށް މުހިއްމު އެއްވާހަކަ ނިންމާލަމުން އަހާލާނެ އިނގޭ. މިސާލަކަށް ސަމްހާ ކައިރި ކުއްޖަކު މި ބުނިއްޔޯ، ސަމްހާއޭ ރަމީޒްބޭ އެއްދުވަހަކު ޕްރޮގްރާމް ޝޯއެއްގަ ވާހަކަ ދައްކަމުން ބުންޏޭ، އެންމެ ރަނގަޅު ދީނަކީ އިސްލާމް ދީނޭ، ހުރިހާ ކަމެއް ވެސް މި ދީނުގަ އޮންނާނެޔޭ. ދެން ސަމްހާއަށް އިނގޭ ހެއްޔޭ؟ އަޅެ އޭގެ ތެރެއިން ކަމެއް ބުނަން. ކީކޭ ބުނާނީ؟ ކޮންމެސް މޮޅު ކަމެއް އިސްލާމް ދީނުގަ އޮންނަ. ނަމާދު. ނަމާދު ކުރުން. އެއަށްވުރެ މޮޅު ކަމެއް އިސްލާމް ދީނުގަ ނޯންނާނެ އިންޝާﷲ. އިނގޭ؟ ޝަހާދަތް ކިޔުމަށްފަހު ދެން މި ކުރާ ނަމާދު ދޯ؟ އެއީ ނަމާދު ރަނގަޅަށް ގާއިމް ކުރީމަ، އެހެން ހުރިހާ ކަމަކުން ނުބައި ކަމަކުން ދުރުހެލިވާނެ، ނުވަތަ އެކަންތަކުން ސަލާމަތްވާނެ، ހުރިހާ ރަނގަޅު ކަންތައްތަކެއް ލިބޭނެ، ބައިވަރު ކަންތައްތައް ރަނގަޅުވާނެ، އުފާވެރި ކަންތައްތައް ވާނެ. އެހެން އުޅެމުން އުޅެމުން ގޮސް މި ދެން ކޮންމެ ކުއްޖެއްވެސް މަރުވާނެތާ ދޯ؟ މަރުވީމަ ކަށްވަޅުގަ މިހެން އޮންނައިރުވެސް އޮންނާނެ ވަރަށް އަރާމުކޮށް މިހެން ހަމަ ފިނި ވައި ޖެހޭނެ ބަގީޗާއެއްގެ ތެރޭ ކުއްޖާ އޮންނާނީ. އަނެއްކާ ދެން ޤިޔާމަތްދުވަހުން އިންޝާﷲ ދާނީ ސުވަރުގެއަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ހުރިހާ ކުދިން އިންޝާﷲ ވާނެ ދޯ؟ ސަމްހާ؟ އެހެންވީމަ ރަމީޒްބެ ކުރުކޮށްލަނީ މިހާރު މި ޕްރޮގްރާމް ވަގުތުވެސް މިހާރު މިއޮތީ ހަމަވެފަ. ވަރަށް އުފާކޮށްފިން ސަމްހާ ގުޅާލެވުނީމަ. ރަމީޒްބެ އުއްމީދު ކުރަން މިކަހަލަ އެހެން ގޮވާލުމަކަށްވެސް ގޮވާލެވިއްޖިއްޔާމު ތިކުދިންގެ އެއްބާރުލުން ލިބޭނެ ކަމަށް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިހާރު މިވަނީ މި ޕްރޮގްރާމް ނިންމާލާ، ޝޯ ނިންމާލާ ހިސާބަށް އައިއްސަ. އެހެން ނަމަވެސް، އޭގެ ކުރީގަ ރަމީޒްބެ ވަރަށް އުފާވެރި ޚަބަރެއް ދޭނަން. އެއީ މި ކުރެހުމުގެ މުބާރާތުން ވަނަވަނައަށް މިއައި ކުދިންނަށް އަދިވެސް އެއްފަހަރު ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. އަދި މިކަހަލަ އެހެން ގޮވާލުމަކަށް ވެސް ތިކުދިން ތައްޔާރު ވާނެ ކަމަށް އުއްމީދު ކުރަން. މި ޝޯ ތިކުދިންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ހޯމް މިނިސްޓްރީން ކުރެއްވި މަސައްކަތަށް ޓަކާ އެ ދެ މުއައްސަސާގެ ވެރިންނަށް ޚާއްޞަކޮށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ރަމީޒްބެ ރޯދަމަހުގަ ބުނިހެން އުއްމީދު މިހާރުވެސް ކުރަމުން މިދަނީ، މަސައްކަތްވެސް ކުރަމުން މިދަނީ، ހަފްތާއަކު އެއްފަހަރު ނަމަވެސް ރަމީޒްބެ ތިކުދިންނާ ބައްދަލު ކޮށްލެވޭތޯ. އެހެން ނަމަވެސް ތިކުދިންނަށް ވެސް އެނގޭނެ، ބޮޑެތި ކުދިންނަށް ވެސް އެނގިލައްވާނެ، މިކަހަލަ ޕްރޮގްރާމެއް ގެނައުމަކީ ނިކަން އަގުބޮޑު ކަމެއް. މިކަމަކީ ވަރަށް ބައިވަރު ހޭދައެއް ކުރެވޭ ކަމެއް. އެހެންވެގެން ޓީވީތަކުން ވެސް އަދި ރަނގަޅަށް ވަގުތު ނުލިބޭތީއާ އެކީގަ މިކަންތައް އަދި ނުކުރެވިގެން މިވަނީ. އެހެން ނަމަވެސް، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުގެ ފަރާތުން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރޭ މިކަންތައް ކުރިއަށް ގެންދެވޭތޯ. އެ އުފާވެރި ޚަބަރު ދެމުން ރަމީޒްބެ ވަކިވެލާނީ. އިންޝާﷲ މިކަހަލަ އެހެން ފުރުސަތެއްގަވެސް ތިޔަ ކުދިންނާ ބައްދަލު ކުރުމުގެ އުއްމީދުގަ އަދިވެސް އެއްފަހަރު ވަނަވަނައިން އައި ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. އަދި މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެ ވާހަކަ ދެއްކި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި، اهدنا الصراط المستقيم. މީގެ މާނަ ހޯދަން. އިނގޭ؟ سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.